লুয়া বেশি শক্ত নাকি সইয়্যেরদানা বেশি শক্ত? লুয়া বেশি শক্ত ন অইবো নে? এই লুয়া ইন আত্তিন দিয়ে দে মেডিয়ে গরগরাই হাই ফেলের। আর তুঁই ঘরর বাইসে সইয়র ডুয়া উগ্গা রুইয়্যো দে, সইয়র দানা ইবাত্তুন সইয়র গাছ উইট্টে দে এডে চাইয়ো না, গাছর ফাতার মইধ্যে দানা ইবা আবার আগিয়ো ভিতরত্তুন। জবিনে বুমি গরি দিয়ে, উঅলি দিয়ে, ক্ষয় গরি দিয়ে। জবিনত্তু ফুছার ন লইলা না, কিরে জবিন, তুই এত বড় বেকুব কা? এইল্যা শক্ত লুয়া হাই ফেলাইলি, সইয়র দানা উয়া কা ন হালি? জবিনে জোয়াব দিবো দে, আঁরে আল্লায় মানা গরিয়ে দে। কি আল্লায়? আঁর বন্দায় লুয়া ন হায়, ও জবিন তুই হাই ফেলা গই, খবরদার, সইয়র দানা যেহেতু আঁর বন্দায় হায়, তুই জবিনল্লাই আঁই আল্লায় হারাম গরি দিলাম। مرگ درختان سبز در نظر هوشیار، هر ورق دفتریست معرفت کردگار. আল্লাহ হদ্দে বন্দা, আঁর পরিচিতি লাভ গরিবল্লাই school, college, university, মাদ্রাসা, জামিয়া, বিশ্ববিদ্যালয় হনিক্কা যাই ন ফারর। وإن لكم في الأنعام لعبرة. ও বন্দা, চতুষ্পদ জন্তু চাছ না, গেই গরু তুই চাছ না। نسقيكم مما في بطونه. ইবার ভিতরত্তুন দুধ বাইর দিন অইয়ে দে সাদা, আরেক ঢাকদি কুব মাইল্লে বাইর অইবো দে লাল রক্ত, ফিছদি ফেহানা হিসাবে বাইর দিন বেগ্গিন অইয়ে দে হালা। তইলে চঅ, ফেহানা বাইর দে হালা, রক্ত বাইর দে লাল, আবার লাল অদ্দে হালার মইধ্যবর্তীত্তুন আল্লাহ হদ্দে لبنا خالصا سائغا للشاربين. ও বন্দা, হালার হনো প্রকারর রং ছাড়া, গুবরর হনো প্রকারর গেরান ছাড়া, লালর হনো কালার ছাড়া, এই দুনো প্রকারর রঙর ভিতরত্তুন খালেস সাদা দুধ যিবায় বাইর গরের, ইবারে হয় দে রি আল্লাহ। দুধর মইধ্যে গুবরর বাস আছে না? রক্তর রং আছে না? তো এইল্যা বিফরীত জিনিসর ভিতরত্তুন সাদা দুধ হনে বাইর গরিয়ে? তো তুই ইয়ান জানি ফারস? এনে গরাস মারি দুনিয়াত ভাত্তুন হাইবল্লাই আইস্যস যেন অনাস্তিক্যা। ইন অনরারে হইদ্দে না, যারা আল্লাহ ন মানে তারারে হইদ্দে। তুই চাছ না ইয়া? এই যে ভাত্তুন হঅর এক গরাসর ভিতর, এডে সইও আছে, বেইয়নও আছে, আলুও আছে, চইলও আছে, তেলও আছে, অলইতও আছে, মরিচও আছে, ফিঁয়াজও আছে, রউনও আছে, মসল্লাও আছে। হন্নিন হডে হডে আছিল চাছ না, অলইত আছিল হন জাগাত, মরিচ আছিল হন জাগাত, ফিঁয়াজ হন জাগাত, চইল হন জাগাত, বানাইয়ে হনে, খেতি হনে গরিয়ে? ও বন্দা, ইন বেগ্গিনরে তোর মুখর ভিতর এক গরাসর ভিতর আনি দিয়ে দে আমি আল্লাহ নয় নে? فلينظر الإنسان إلى طعامه، أنا صببنا الماء صبا، ثم شققنا الأرض شقا، فأنبتنا فيها حبا وعنبا وقضبا وزيتونا ونخلا. ও বন্দা, প্রত্যেকটা রন্ধ্রে রন্ধ্রে, জিনিসে জিনিসে আমি আল্লাহ আমার পরিচিতি লুকাই রাইক্যি। তুই ফত্তিদিন বেগ্গিন চঅর, চাইয়েরে ইন কি হস? হদ্দে ইন দুর্যোগ। ইন এনে পরিস্থিতি এন গিয়ে দে। ইন পরিস্থিতিয়ে এন গিয়ে দে। তুই আঁই আল্লাহর পরিচয় কেন হঅ? আঁই তো আছি। আঁই যদি ন থাইতাম, আঁই আল্লাহ যদি এরে ন থাইলে, চাই তুই হঅ চাই, এই এত বড় আসমান ইয়ান হনে বানাইয়ে, জমিন হনে বানাইয়ে? এক যুগত বলে ও নাস্তিক উগ্গোয়, এইল্যা মানুষ হদুন ফাইয়ার, ইতারারে বহার, ঝড়ের দে, হদ্দে আল্লাহ নাই। নাউজুবিল্লাহ। মানুষ হদুনে ধইরগে, তোর আল্লাহ চাই, কি হইয়্যে আল্লাহ নাই? ও আনসার মাইরগে। হদ্দে আল্লাহ ন থাইলে বেডা আসমান জমিন হনে বানাইয়ে? হদ্দে ইন অটোমেটিক অইয়ে দে। মুসলমান অলে হদ্দে অটোমেটিক হনোদিন অই ন ফারে। অটোমেটিক কেনে অইবো? এই বানাইয়্যা একজন আছে। আগে ইয়ান ঠিক গর। এবাদত সেবাদত দিন ফরে। আগে আল্লাহ আছে দে ইয়ান বিশ্বাস গর। বেড়াইতো যানি আগে, গাড়ি ঠিক গরানি আগে, নাকি হডে যাইবা ইয়ান ঠিক গরানি আগে? হডে যাইবা ইয়ান আগে ঠিক গরানি ফরিবো? হ্যাঁ, সিএনজি ওয়ালারে টেলিফোন গইল্লে অইবো নাকি? ওডা আছে আঁরার ঘরে তাই আইস্যে। আইয়ানোর ফরে ফুছার লদ্দে হডে যাইতাম। তুই ফল অই যাবে কেন হডে যাইতাম? তুই হডে যাবি আগে ঠিক ন গরস? না। ও বন্দা, এবাদত গরিবা দে ইয়ান 2 নম্বরত, হার এবাদত গরিবা ইয়ান আগে ঠিক গরানি ফরিবো না? আগে ইয়ান ঠিক গরো, ইয়ানরে হয় দে তৌহিদ, একত্ববাদ। আল্লাহ হদ্দে, ও বন্দা, আঁই আল্লাহ আছি বুলি ইয়ানর স্বীকার গর। নাস্তিক ইবায় মাইনষরে বুঝার দে আল্লাহ নাই, হদ্দে ইন কেন অইয়ে, অটোমেটিক অইয়ে দে। অটোমেটিক কেন অইবো? ইমানদার অলে হদ্দে ইন আঁরা ন মানি। নাস্তিক ইতে হদ্দে প্রমাণ দে। তোঁয়ারা তইলে প্রমাণ দঅ যে আল্লাহ আছে দে ইয়ান। হদ্দে আঁরা তো সাধারণ মানুষ, আঁরা কেনগরি প্রমাণ দিয়ুম? এই যুগর সবচেয়ে বড় আলেম অইয়্যে দে ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি। ইমাম আবু হানিফা সাবর হাঁছে গেইয়্যে। হদ্দে হুজুর, এডে নাস্তিক উগ্গা আইয়েরে মানুষ বেগ্গুন ফঅল গরি ফেলাইয়্যে। হয় কেন? ইতে হদ্দে আল্লাহ নাই বলে। নাউজুবিল্লাহ। তুই ইতারে ন হস না, আসমান জমিন হনে বানাইয়্যে ফুছার ন লস না, হদ্দে ইন বলে অটোমেটিক অইয়্যে দে। তোঁয়ারে মাইতে হইলে প্লাস্টিক দেহন নি? তা আরো কি হইয়্যে হইতে পারন হুজুর? হদ্দে কি হইয়্যে? হদ্দে আল্লাহ আছে দে ইয়ান বলে প্রমাণ দি ন ফাইল্লে আঁরাত্তুনও নাস্তিক অই যাইবো গই। আর যদি বলে কিয়ায় প্রমাণ গরি দিত ফারে আল্লাহ আছে দে ইয়ান, ইতেও বলে ইমানদার অই যাইবো। ইমাম আজম আবু হানিফা রহমতুল্লাহি আলাইহি দিন তারিখ ঠিক গরিয়ে, ঠিক আছে, ইয়ান একদিন্না বিষয় নয়, আরো দুই একদিন সময় লও। চাইরমিক্যা এলান গরো, ঘোষণা গরো, পাবলিসিটি গরো। মানুষ বেগ্গুন জমায়েত অক, বেগ্গুন একত্রিত অইয়্যে, বেগ্গুন জমায়েত অইয়্যে। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি টাইম দিয়ে, হটা বাজে? 3টা বাজে উপস্থিত অইবো। দুনিয়ার সমস্ত প্রায় মানুষ বেগ্গুন আই গেইয়্যই, ইমানদার অল বেগ্গুন আই গেইয়্যই, এভাবে বই থাইক্যে, নাস্তিক কেইতো আছে, কিন্তু ইমাম আবু হানিফা হডে গেইয়্যই ন আইয়ের। 3টা বাজে টাইম দিয়ে, 4টা বাজি গেইয়্যই দে ন আইয়ের, 5টা বাজি গেইয়্যই দে ন আইয়ের। নাস্তিক কেইতার পাওয়ার আরো বাড়ি গেইয়্যই। দেইক্যো না, হইলাম দে নয় ন ফারিবো। আল্লাহ আছে দে ইয়ান প্রমাণ দি ন ফারিবো। ইয়া টাইম দিয়েরে ন আইয়ের দে দেহন না। মুসলমান অলর চেয়ারা নাকি? হায় রে, মলই হডে গেইয়্যে গো হনো। এদুন মাইনষরে বাজাই এরিয়া, আঁরারে খ্রিস্টান বানাই ফেলাইবো ইতে। হদ্দে আঁই শুধু আর 20 মিনিট অপেক্ষা গরিয়ুম দে, 20 মিনিটর ভিতর তোঁয়ারার ইমাম যদি ন আইয়্যে দে অয়, তইলে বুইজ্জুম দে আল্লাহ নাই দে ইয়ান প্রমাণ অইবো। নাউজুবিল্লাহ। এনে 20 মিনিটর টাইম শেষ অইবার 5 মিনিট আগদি গরি দেহা যার দে ইমাম আবু হানিফা স্টেজর মইধ্যে আই গেইয়্যে, সুবহানাল্লাহ। নাস্তিক ইতে বলে গরম অই গিয়ে। এই মলই, দেরি কিয়া অইয়্যে এত? ন ফাইল্লে ন হঅ কা? হদ্দে আঁই ন ফারিগি মই তো। ন হইলে এত দেরি গরি দে। 3টা বাজে টাইম দিয়ে, 6:30টা বাজে। ইন কি? মাইনষর সময় আছে তো। হদ্দে আঁই এ বিষয়তে ঘটনা কেন অইয়্যে তার লাগে? কি ঘটনা অইয়্যে? হদ্দে আঁই এডে আইবল্লা বাইর অইয়্যি নি। ফঁতত দেইর দে হাল এক্কান, বিরাট সাগর। ফার অইয়ুম কেনগরি? নৌকাও নাই, সামানও নাই। দেইর দে হালর হান্ডাত্তুন গাছ উগ্গা অটোমেটিক হাডি গিয়ে। ইন ইতারে ধরের দে চাই দিয়ে। ইতে এন হইয়্যে দিবো, ইন বেগ্গিন অটোমেটিক অইয়্যে দে, তাইলে ইতারে অটোমেটিক দি ধরের দে। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি হদ্দে গাছ উগ্গা অটোমেটিক হাডি গিয়ে। ইতে হদ্দে, হ্যাঁ? তই? হদ্দে হাইট্যে দে গাছ ইবা অটোমেটিক মিলত লইযন ছাড়া ফারিয়েরে তত্তা অই গিয়ে। তত্তা ইন বেগ্গিন অটোমেটিক এক্কানর এক্কান লাগিয়েরে নৌকা অই গিয়ে। নৌকা ইয়ান অটোমেটিক মাঝি ছাড়া চলিয়েরে আঁরে ফার গরাইয়্যে। এতল্লাই আঁই আইস্যি। ইন বেগ্গিন অইতে এক্কা দেরি ন অয়, এতল্লাই আঁত্তুন আইতে এক্কা দেরি অইয়্যে দেরি। কি নাস্তিক ইতে বলে মাতি উইট্যে, তোঁয়ারা ইবারে নে ইমাম মানদ্দে, এইল্যা বেকুব মানুষ দুনিয়াত আর আছে নে? উগ্গা গাছ হাডইন্যা ছাড়া হাডন্না ন সম্ভব, অটোমেটিক গাছ হাডিত ফারে নাকি? হাইট্যে দে গাছ ইবা মিলত লইযন ছাড়া অটোমেটিক ফারিত ফারে নাকি? ফাইরগে দে তত্তা ইন মিস্ত্রি ছাড়া অটোমেটিক নৌকা বনিত ফারে নাকি? সাম্মান বনিত ফারে নাকি? সাম্মান বনিলেও মাঝি ছাড়া চলিত ফারে নাকি? এইল্যা অটোমেটিক হনদিন অই ন ফারে, ইন তো ফঅলে হইবো দে। ইমামে আজম আবু হানিফা রহমতুল্লাহ আলাইহি হদ্দে, বইনফুত, তোরে ইয়ান হইতাম চাইদ্দে এরিয়া, গাছ যদি অটোমেটিক হাডিত ন ফারে, আসমান কেন অটোমেটিক অইবো? গাছ যদি হাইট্যে দে ইবা অটোমেটিক ফারিত ন ফারে, জমিন কেন অটোমেটিক অইবো? গাছ যদি হাডিবল্লা একজন লাগে দে অয়, আসমানও বানাইবল্লা একজন ন লাইবো নে? ইবা অইয়্যে দে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হযরত ইমাম আজম আবু হানিফা রহমতুল্লাহি আলাইহি ইয়ান যেত্তে প্রমাণ গরি দিয়ে, নাস্তিক কেইতে হর না, আঁই তো খিয়াল ন গরি। হদ্দে তইলে এহন তোর দাবি মতো তোত্তুন কলমা ফরি ইমান আনা ফরিবো। হাজার হাজার মানুষর সামনে ওই নাস্তিক ইবা কলমা ফরি ইমাম আবু হানিফার হাতর মইধ্যে মুসলমান অই গিয়ে। সুবহানাল্লাহ। লাকাদ সানাল বিলাদা ওয়া মান আলাইহা إمام المسلمين أبو حنيفة بآثار وفقه في حديث كآيات الزبور في الصحيفة، فما في المشرقين له نظير ولا في المغربين ولا بكوفة، وكيف يحل أن يؤذى فقيه له في الأرض آثار شريفة. فقد قال ابن إدريس مقالا صحيح النقل في حكم لطيفا بأن الناس في فقه عيال على فقه الإمام أبي حنيفة. আল্লাহ আছে না? ইয়ান যদি বিশ্বাস থাকে, বন্দায় আল্লাহরে দেইবো না? কঠিন অই গেল। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর জলিলুল কদর একজন পয়গম্বর, যেঁত্তে ফেরাউনর দলবলত্তুন আল্লায় নির্যাতনত্তুন মুক্তি দিয়ে, তহন 30 দিনর লাই আল্লায় ডাহাইয়ে তুর ফারত, وواعدنا موسى 30 ليلة। 30 দিন বাদে মুসা আলাইহিস সালাতু ওয়াস সালামে 30 দিনে 30 দিন লাগাতার রোজা থাইক্যে, আবার দেহা যাদ্দে মিসওয়াক গরিগে। রোজা থাইয়েরে 30 দিন বাদে মুখত্তু দুর্গন্ধ উডেদ্দে, কি গরি ফেলাইয়ে? মিসওয়াক গরিগে। আল্লাহ হদ্দে, "ও মুসা, মিসওয়াক কা গইল্লা?" হদ্দে, "আল্লাহ, গালত্তু দুর্গন্ধ উডেদ্দে।" আল্লাহ হদ্দে, "মুসা, রোজাদারর মুখদি যিবা দুর্গন্ধ উডে, ইবা আমি আল্লাহর হাছে أطيب عند الله من ريح المسك, মেশক আম্বরর খুশবুর চাইতেও বেশি খুশবু।" সুবহানাল্লাহ। আরো 10 দিন থাকো, 40 দিন থাইক্যে মুসা আলাইহিস সালাম। তো এডে থাইতে থাইতে আতিক্কে মুসা আলাইহিস সালাম আল্লাহরে হদ্দে, "رب أرني أنظر إليك।" ও আল্লাহ, আঁত্তুন এক্কা অনরে চাইতে মনে হর। সুবহানাল্লাহ। হারে? আল্লাহরে চাইতে মনে হর। আল্লাহ কি হর? "لن تراني।" ও পয়গম্বর মুসা, আঁরে চাইয়েরে তুঁই সইজ্য গরিত ন ফারিবা। হতা বুঝা ফরিবো। এই এডে মাদ্রাসার ফোয়াল আছে বুঝিস। উগ্গা অইয়ে দে لن تراني, আর উগ্গা অইয়ে দে لم أرى। لم أرى মানি আঁরে দেহা ন যায়, لن تراني মানি আঁরে দেহা যায়, কিন্তু তুঁয়াত্তুন সইজ্য গরিবার শক্তি নাই। আল্লাহ মুসা আলাইহিস সালাতু ওয়াস সালামরে হদ্দে, "لن تراني।" পয়গম্বর মুসা, তুঁই আঁরে সইজ্য গরিত ন ফারিবা। ولكن انظر إلى الجبل فإن استقر مكانه فسوف تراني। তারফরে তুঁই যেত্তে হঅ, আঁই ফাআরর মইধ্যে আঁর তজল্লি দিয়ুম, আল্লাহর নূরর তজল্লির হেন্নলর এই মাথাইন্নার অর্ধেক ফইয্যন্ত আল্লাহর তজল্লি ফেলাই দে বলে ফাআরত, ফাআর ইবা কি, فلما تجلى ربه للجبل جعله دكا مدكوكا مستويا في الأرض। ইবা জমিনত মিলি গিয়ই। মুসা আলাইহিস সালাতু ওয়াস সালাম বেহুঁশ অই গিয়ই। فلما أفاق, যেঁত্তে হুঁশ অইয়ে, قال سبحانك, মুসা আলাইহিস সালাম আল্লাহর পবিত্রতা বয়ান গরের, ও আল্লাহ, আর ন হইয়ুম, এডে দুনিয়াত আর চাইবল্লাই ন চাইয়ুম, আখেরাতত চাইয়ুম। তইলে ইমানদারে দুনিয়াত যদিও বা আল্লাহরে ন দেইলেও, জন্নতর মইধ্যে ইমানদার আল্লাহরে দেইবো না ন দেইবো? বেগ্গুনে হঅ। আর নইলে ন দেইবো দে। ইমানদারে জন্নতর মইধ্যে আল্লাহরে দেইবো না ন দেইবো? এক যুগত বলে মানুষ হদুন বাইর অইয়ে দে, এইল্লা বিভিন্ন ফেরকা ন থাহে না? ইয়া বউত জাগার মইধ্যে উগ্গা মাইক বিরোধী আলতাফ গ্রুপ বাইর অইয়ে বলে। অ, ইনিক্কা ন আইয়ে দে, অনরা হান ন ফান। আইতেও নইদ্দে, পুরো লাগাই ধরি বলে। এত ফিতনা ন গরিস, এডে বাইয়্যুন উগ্গা ফুল অইলে হনো বতে ফুঁট দি নাডিত ফারে দে। উগ্গা বাইয়্যুন অত্তি অত্তি ফুল গরি দে, নাডিবো কেন গরি? ইবা বাইয়্যুন তাই মানে ফুঁট অই যাইবো, বেগ্গুন ফুঁট গলাই দিলে। সহজে না হঠাৎ ওয়াজ গরিবা না? ইন্দি হইলে হদ্দে আহলে খবিস, ইন্দি হইলে হদ্দে বেদাতি, ইন্দি হইলে হদ্দে বেরলভি, ইন্দি হইলে কাদিয়ানি, ইয়ার উগ্গা বারি দে সাদিয়ানি। হক্কে দিবে না? تنها ما داغ داغ شد، خون به کجا کجا نهم. تن همه داغ داغ شد، خون به کجا کجا نهم. یک دل من صد آرزو، دل به کجا کجا نهم. یک دل من صد آرزو، دل به کجا کجا نهم. মেক বিরোধী আলতাফ গ্রুপ যিবা আছে, ইতারার থিওরি অইয়্যে দে, হয়তো হতা হঅর দে, কুরআন হাদিসর হতা ইন অইয়্যে দে নূর। ইন জ্বলের দে নার, আগুন দি। নূররে নারর ভিতর কেনে ঢুকাই দে? হারাম। এতল্লাই ইতারা মেকেট গরি ওয়াজও ন গরে, আজানও ন দে, কিছু ন গরে। তো আঁরা হইদ্দে ওডা বেকুব, আঁরা নূররে নারত ঢুকাই দিদ্দে ন। নূররে নূরর গায়ে হইর, নারে নূরর খেদমত গরেদ্দে। আঁই এদ্দুরত মাতিলে হজন হুনিবো? ইয়ে বেগ্গুনে ন হুনে? আঁর আওয়াজ ইবা বাড়াইয়েরে খেদমত গরে কি ন গরে? তুই এদ্দুর ইয়ান ন বুঝস? নূররে নারত ঢুকাই দিয়ে দে ন, বরং নারে নূরর খেদমত গরেদ্দে। ফেরকা আর ন বাড়াইস, ওই এদুন হডে যাইবো গনিয়ে ফুল ন পার। এইল্লা এক ফেরকা বাইর অইয়্যে দে ইতারা হঅদ্দে বন্দায় হনোদিন আল্লারে ন দেইবো। অসম্ভব। দুনিয়াইতো ন দেইবো, আখেরাততো ন দেইবো। কিন্তু আঁরার আকিদা অইয়্যে দে, বন্দায় দুনিয়াইত আল্লারে ন দেইলেও কিয়ামতর ময়দানত, ময়দানে মাহশরত, জন্নতর মইধ্যে জন্নতি অলরে যেদিক্কিন নিয়ামত দিবো, ইনশাআল্লাহ আঁরারে যেদিক্কিন নিয়ামত দিবো, সবচেয়ে বড় নিয়ামত অইয়্যে দে আঁরা আল্লারে দেইক্যুম ইনশাআল্লাহ। তুই ন দেইবো হইলে তুই ন দেখ গই, তোত্তু চা ন ফরের বেটা, যা। আঁরাত্তু চা ফরিবো আলাদা। حور و غلماں جتنی نعمت‌ہائے تو، سب سے بڑھ کر نعمت دیدار تو، سب سے بڑھ کر نعمت دیدار تو۔ পরওয়ারদেগারে আলম, অনে হইয়্যন দে এনগরি উগ্গুয়া রাহাত নোয়াজ ফরিত ন জানি, উগ্গুয়া সিজদা অনে হইয়্যন দে এভাবে দিত ন জানি। কি লইয়েরে আশা গরির হই ন ফারি অনরে চাইবল্লাই। তবে আঁরা দুর্বল বন্দা হিসাবে অনর রহমতর আশা গরি, খালি এক কিয়ামতর ময়দানত বেলা হিসাব জন্নত দিবান দে তারার ভিতর আঁরার নাম্মান অন্তর্ভুক্ত গরি, অনর দিদার, অনর সাক্ষাতর সুযোগ গরি দিয়ো না, আমিন। বন্দায় আল্লারে দেইবো, ইয়ে সম্ভব। তবে দুনিয়াত নয়, আখেরাতত দেইবো। কিন্তু মুতজলি ফেরকা ইবা হদ্দে দুনিয়াতও ন দেইবো, আখেরাততও ন দেইবো। এহন এডি আর আলেম অলে বেগ্গুনে বুঝার। হয়তো কোরআন শরীফত আছে দে নয়, وجوه يومئذ ناضرة إلى ربها ناظرة، ووجوه يومئذ باسرة تظن أن يفعل بها فاقرة. কোরআন শরীফর আয়াত দি বুঝার, হাদিস শরীফত আছে, إنكم سترون ربكم كما ترون هذا القمر ليلة البدر. তোঁয়ারা 14 তারিখে চন্দ্র যেভাবে দেহর, জন্নতত গেলে বন্দায় স্পষ্টভাবে আল্লারে সেইভাবে দেইবো। ইন অনে না সুবহানাল্লাহ হন মানন দে। ন মানেদ্দুন হদ্দে সাধারণ মানুষ। হদ্দে ইন আঁরাত্তু বিশ্বাস ন লর। আঁরারে যুক্তি দিয়েরে বুঝাই দিবো, বন্দায় কেন আল্লারে দেইবো। এহন এই যুগত যুন মৌলই আছে, বেগ্গুন আঁর নান ফাতা মৌলই দে, ইন কিয়ে বুঝাইয়ো ন জানে। তই এই যুগর সবচেয়ে বড় আলেম মাওলানা শিবলি রহমতুল্লাহি আলাইহি, বিশ্বর মইধ্যে যত জীবনী গ্রন্থ রচনা অইয়্যে বলে সবচেয়ে বড় জীবনী গ্রন্থ অইয়্যে দে হায়াতে শিবলি, মাওলানা শিবলি রহমতুল্লাহি আলাইহি। ইবা আঁরার নান এইল্লা মেকেত আইয়েরে ওয়াজ ন গইত্তো। ইয়ে তো বউত মাইনষে মনে গরে দে, ও মৌলই ডঁর ছোড বুঝিবি দে কেনে, হয়তো যিবা ওয়াজ গরে ইবা ডঁর। অথচ অধিকাংশ ক্ষেত্রে, বেগ্গুন ন, অধিকাংশ ক্ষেত্রে যাহা যায় দে, যুন এব্বে সবচেয়ে বেশি দামি শুন ওয়াজ দে। ভালা আলেম হডে তুয়াইবা দে, ওয়াজত ন। এই মদরিসা ফর, ওয়াজমুখী নইস। আগে কিতাব ফর। ভালা আলেম অইয়্যে দে, যুন মাদ্রাসার মইধ্যে এইল্লা ওয়াজ তৈরি গরের, কিতাব ফরাই ফরাই আলেম তৈরি গরের, উন অইয়্যে দে বড় আলেম। ওয়াজ জানে দুন বড় আলেম। মাওলানা শিবলি জগৎ বিখ্যাত আল্লার ওলি, জগৎ বিখ্যাত আলেম, কিন্তু ইবা ওয়াজ ন গরে। মাইনষে ইবারে যাই ধরি, হুজুর, মাইনষে আল্লারে দেইবো দে ইয়ান আঁরা মাইনষরে বুঝাই ন জানির, অনে এক্কা বুঝাই দিবেন না? হদ্দে আঁই তো ওয়াজ ন গরি। একদিন গরো না, 1 ঘন্টা আনি গরো না। টিঁয়া যা লাগে দিয়ুম। ও টিঁয়ার গান হইদ্দে না, অভ্যাস নাই দে। শুধু এহর বুঝাই দিবেন দে, বন্দায় আল্লারে দেইবো না ন দেইবো। হ, তোঁয়ারা বুঝো না, কোরআন হাদিস আছে দে না, ওই ইতারা কোরআন হাদিস ইন ন হার। ইতারারে ইন আরো বটকারি ফান লাগের বলে। বিশ্বাস ন গরে দে, বাঙাল মানুষ গরিব কি? শিবিলি রহমতুল্লাহ আলাইহি হদ্দে ইতারারে উস্কার হনে? হদ্দে এইল্লা এক গ্রুপ আছে। যুনে হদ্দে বন্দা হনোদিন আল্লারে ন দেইবো। হদ্দে দুনু গ্রুপর এক্কানদি গরো। তই ওয়াজ গইজ্জুম না। এক গ্রুপ ন, দুনুর এক্কানদি লাইবো। মৌলানা শিবিলি রহমতুল্লাহ আলাই তারিখ দিয়ে, জাগা ঠিক অইয়ে, টাইম ঠিক অইয়ে, মানুষ বিভিন্ন জাগাত্তুন আইয়ের, কিয়া এডে দুই গ্রুপ, মুনাজারা, ওয়াবি সুন্নি। এতল্লা মানুষজন বেশ অইয়ে, কেনে বেশ অইয়ে? হদ্দে এক নম্বরর মইধ্যে ইয়ান এক্কান মুনাজারার নান অইয়ে। ইতারা মানের, ইতারা ন মানের। হদুনে হদ্দে আঁরা আল্লারে দেহনর ফক্কে, আর হদুনে হদ্দে আঁরা ন দেহনর ফক্কে। দুই গ্রুপ। আরো ওয়াজ গরেদ্দে হনে, যিবা জিন্দেগিত ওয়াজ ন গরে। হদ্দে হইল্লা গরি গরে চাই। নুয়া মৌলবি উগ্গা বলে হিন্দুস্তানত্তু ফাঁস গরি আইস্যে দে, ফন্না ন গরে। তে ঠ ঠ গরি কি দে। আইবো সত্যি টেরাকত গরি কিতাব ফদুন আইন্নে ফিকাফত গরি, মাইনষরে দেহার দে। ও মারে, ইবা হত্তর মৌলবি হনো। একদিন বলে ওয়াজর দাওয়াত দিয়ে, মাইনষে মহব্বত গরি দিয়ে দে, এলাকার ফোয়া, বাইরত্তু ডিগ্রি লই আইস্যে। তই মাইনষে হদ্দে হুজুর, আঁরারে এক্কা ওয়াজ গরা না। টেকনাফ সিএনজি স্টেশনত। হদ্দে তো মানুষজন বেশ অয়। এদি মাইনষে না হতা হইতে কি না? আর হইবা দেরি। হদ্দে হতা হইয়ুম ঠিক আছে, কিন্তু এডে হনো মদরিসা ফোয়া থাইতো ন। কিয়া? ইতে আলতু ফালতু এক্কা হইলে উডা বাজি যাই মেতাল লাই দি। আঁই মদরিসা ফোয়ার ওয়াজ ন গরি। হদ্দে আচ্ছা, ন থাইবো। আঁরা চেক গরি গরি ঢুকাইয়ুম। বেগ্গুনরে চেক গরি গরি ঢুকার। যুনত্তু শার্ট প্যান্ট আছে, উনরে ঢুকার। পাঞ্জাবি এদ্দে টুপি, জুব্বা থাইলে ন ঢুকার। মৌলবি বলে ওয়াজত বইস্যে। হদ্দে আল্লায় ইমানদাররে বেহেশতত দিবো। বেহেশতর মইধ্যে উগ্গা গাছ আছে। গাছ ইবার ফাতা যদি এরে আতিক্কা ফুরিয়েরে ফানিত ফরিগে দে অয়, সাম্মান অই যাগই। ফোয়ানাত ফইল্লে বিমান অই যাগই। মদরিসা ফোয়া উগ্গা শার্ট গাত দি ঢুইক্যই, ইতে থিয়াইয়ে হদ্দে হুজুর, অদ্দক ফানিত অদ্দক ফোয়ানাত অইলে কেন অইবো? এই তামাশা, গাহে আলম রুয়ে তু, আয় তামাশা, গাহে আলম রুয়ে তু, তু কুজা বাহরে তামাশা মিরবি। বউত মানুষ আছে দে, শুধু ইতারার হাম অইয়ে দে মৌলবি ফাইলে বাজাইতো চান। মাদ্রাসার মইধ্যে ফোয়া উগ্গা বলে ফন্না ফরের, এলাকার চৌধুরী উগ্গা গেইয়ে। ইতার টার্গেট অইয়ে দে মৌলবি বাজন। বড় হুজুরত্তু যাইয়েরে বলে মসলা উগ্গা ফুছার লই, বড় হুজুর হই ন ফারে। ফোয়া উগ্গার এডে গেইয়ে, বিচ্ছুর নান ফোয়া অইবো। কাফিয়া তাকরার গরাই দে। ভালা ছাত্র। ইবার এডে যাইয়েরে হদ্দে, ফোয়া কিয়া, এগ্গা মসলা ফুছার লইলে ফারিবি নে? তারার বড় হুজুরে ন ফারে বেডা। ও বে হদ্দে, ইতার ফুছার লোয়ানির তর্জ ভিন্ন, ইতে বাজাইবল্লা চার। হদ্দে ফাইরগিয়ুম, হ। ইতে হদ্দে আঁই ঘরর মইধ্যে উগ্গা টাঙ্কি বই দি উজু বানাইবল্লা, এডে টাঙ্কি ইবার মইধ্যে উগ্গা উন্দুর ফরিগি। ফানি ইনর কি হুকুম? ফানি ইন the উজু বানাইত ফারিবো না? ইতে শুরু গরিগি আবার। হদ্দে উন্দুর যিবা ফরিগি, ইবা হয়তো ফরিয়েরে মরিগি অথবা মরিয়েরে ফরিগি। যদি ফরিয়েরে মরিগি দে অয়, তইলে দুই সুরত। ফরনর সাথে সাথে মরিগি, অথবা কিছুক্ষণ ফরে মরিগি। যদি কিছুক্ষণ ফরে মরিগি দে অয়, তইলে আবার দুই সুরত। মরিয়েরে ইবা ডুফি গিয়ই, অথবা ন ডুফে। বার যদি ডুফি গিয়ই দে, তইলে আবার দুই সুরত। ইবা হয়তো এডে ফানি হাই টিপ টিপ অইয়েরে ফাডি গিয়ই, অথবা ন ফাডে। যদি ফাডি গিয়ই দে, তইলে আবার দুই সুরত। ইতে হদ্দে, আর আছে নে? হদিন আরো 20 সুরত আছে। তোত্তু আঁই মাফ চাই। জাহেল কভি হোতে নেহি আলেম কে বরাবর, জাহেল কভি হোতে নেহি আলেম কে বরাবর, কুরআন মে হল ইয়াস্তবি মৌলা নে কাহা হ্যায়, মজলিস হ্যায় কিতাবোঁ কি গো মকফুল মহল মে, হর গোশায়ে দুনিয়া মে সফর উসকা রহা হ্যায়, হর গোশায়ে দুনিয়া মে সফর উসকা রহা হ্যায়। শাহ আব্দুল আজিজ মুহাদ্দিস দেহলভী রহমতুল্লাহ আলাইহি। খ্রিস্টান উগ্গা যাইয়েরে হুজুরত্তু প্রশ্ন গরের। প্রশ্ন অইয়ে দে কঠিন, অনরা জোয়াব ন দিয়ো। জোয়াব দিলে বাজি যাইবেন গই। প্রশ্ন অইয়ে দে কি, খ্রিস্টানে যাই আব্দুল আজিজ মুহাদ্দিস দেহলভীত্তুন প্রশ্ন গরের দে। হদ্দে হুজুর, আঁর উগ্গা প্রশ্নর উত্তর দন। কি প্রশ্ন? হয়তো উগ্গা মানুষ ঘুম। আর উগ্গা মানুষ ঘুম গেইয়ে দে ইবার ঢাহাদি চেতন, বইঢা। তৃতীয় আর উগ্গা মানুষ যাইয়েরে ফঁত ন চিনের। ইবা ফঁত হাত্তু ফুছার লইবো? হ্যাঁ? ফঁত হাত্তু ফুছার লইবো? জোয়াব ন দি। বাঁচি যাইবো। সুয়াল গরইন্যা, প্রশ্ন গরইন্যার টার্গেট কি, উদ্দেশ্য কি, ইয়ান জানা ফরিবো। এই ইয়ান জানিবল্লাই 12 বছর ফন্না ফরা ফরেদ্দে। শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভিত্তুন প্রশ্ন গরেদ্দে, হুজুর, তিনজন ব্যক্তি, একজন ঘুমন্ত, আরেকজন ইবার সামনে জাগ্রত, আরেকজন গেইয়ে দে ফঁতের পথিক, ফঁত ন চিনের, হাত্তু ফঁত ফুছার লইবো? তহন শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভি জোয়াব দিয়ে দে, অর্থাৎ তৃতীয় ব্যক্তি যিবা ফঁত ন চিনের, ইবা ওই জাগ্রত ব্যক্তি, ইবার ঢাহাদি অপেক্ষা গরিবো, বই রইবো, ঘুমত্তু উডে ফন। কিয়া? ইবা কি বুঝাইতে চাইয়ে দে? ইবা বাজাইতে চাইয়ে দে, আঁরার নবী ঘুমন্ত, ঈসা আলাইহিস সালাম আইজো জীবিত। তো নবী মুহাম্মদরকে অনুসরণ গরর, জিয়াতা নবী থাইতে, ইবা প্রশ্ন গইত্তে চাইয়ে দে ইয়ান। এতল্লা আব্দুল আজিজ মুহাদ্দিসে দেহলভি জোয়াব দিয়ে দে, জিয়াতা যিবা আছে, ইবা আইজো ফঁত ন চিনের দে ইবাল্লা অপেক্ষা গরের দে, তুইও যাবি ঢাহাদি বই থাক। জাহেল কভি হোতে নেহি আলেম কে বরাবর, কুরআন মে হল ইয়াস্তাবি মৌলা নে কাহা হ্যায়। হযরতে শিবলি রহমতুল্লাহি আলাইহি নুয়া ওয়াজ গরইন্যা আইস্যে। এইল্লা মানুষজন বেগ্গুন বইস্যে। বইয়েরে মসলা কি? বন্দায় আল্লারে দেইবো নাকি ন দেইবো? এক গ্রুপে হদ্দে হনোদিন ন দেইবো, আরেক গ্রুপে হদ্দে দেইবো। শিবলি রহমতুল্লাহ স্টেজত উইট্টে। ওয়া, আল্লারে দেহনর ফক্কে হন হন আত তুলো চাই, এন হইয়ার বেগ্গুন আত, যারা ফক্কে আছে তারা আত তুইল্লে। ন দেহনর ফক্কে হন হন আত তুলো চাই, ও বিরোধী পার্টিও আত তুইল্লে। এবার শিবলি রহমতুল্লাহ হদ্দে, আইচ্ছা, হাত্তু হাত্তু চাইতে মনে হর আত তুলো। হ্যাঁ, হইয়ার, যুন ন দেহনর ফাই, উন আত তুইল্লে। শিবলি রহমতুল্লাহ হদ্দে, তইলে বন্দায় আল্লারে দেহন্নান সম্ভব। হদ্দে দলিল? হদ্দে এদুন মাইনষে আত তুইল্লে দে ইয়ান। তারা যুক্তি দি বুঝিতে চাদ্দে না, বুঝিতে চার না, কেনগরি দলিল দে। হদ্দে আত তুলি লই যা, হদ্দে আত তুলি লই যা। কিয়া? অসম্ভব জিনিসর কল্পনা হনোদিন বন্দায় ন গরে। সিএনজি সমিতির সভাপতি হন। কি নাম? নুরুল হক ভাই। চাইবাত্তু ফুছার ল চাইবা, হনোদিন কল্পনা গইজ্জে না? মরার চোখ দিয়েরে বউত দিন চাইয়ি, এবার এক্কা জিব্বা দি চাই। তো চোখুন চিবি ধরি, ওডা কি আছে? তরে এক্কা চাই, হই জিব্বা নেলাই না? জিব্বা দি চাইবল্লা কল্পনা গইজ্জে না? ন মাতো। ইবা ইবার কি হই দিবে, এগুন ন মাতো, অনে গইজ্জন না? তই বউত দিন চোখ দিয়েরে চাই, এবার এক্কা জিব্বা দি চাই, এইল্লা কল্পনা আইস্যে না? বউত দিন হান দিয়েরে ফুন্নি, এবার এক্কা চোখ দি ফুনি, ওয়াজ আইয়েরে হান্না চিবি ধরি, হ। এইল্লা গইজ্জে না? কিয়া হদ্দে? অসম্ভব জিনিসর কল্পনা হনোদিন বন্দায় ন গরে। অসম্ভব জিনিসর কল্পনা বন্দায় ন গরে। হদ্দে চোখ দিয়েরে যেন ফুইনতো ন চায়, হান দিয়েরে যেন চাইতো ন চায়, অসম্ভব দেই। অসম্ভব জিনিসর কল্পনা বন্দায় ন গরে। এদুগ্গুন বন্দায় কল্পনা গরেদ্দে আল্লারে চাইবল্লাই, বুঝা যাদ্দে আল্লারে দেহন্নান সম্ভব। এতল্লাই এদুগ্গুন বন্দায় হাত তুইল্লে দে, সমস্ত মানুষ বেগ্গুন মাইনতে বাইধ্য অইয়্যে। ফামান কানা ইয়ারজু লিকা রাব্বিহি ফালইয়ামাল আমালান সালিহা ওয়ালা ইউশরিক বিইবাদাতি রাব্বিহি আহাদা। ও বন্দা, যদি আল্লারে চাইতে মনে হয়, হডে চাইত ফারিবা? হদ্দে আঁই আল্লারে চাইবল্লাই তোঁয়ারাত্তুন মাজদি শুধু এক্কান জিনিস আছে, ইয়ান অইয়্যে দে মৃত্যু। মঅত্তান অনর সাথে সাথে, এমনকি যদি আল্লার সোয়াগ্যা বন্ধ অইলে মৃত্যুর বিছানার মইধ্যে অনরে আল্লায় সাক্ষাৎ গরাই দিবো। ইবনুল ফারেজ রহমতুল্লাহি আলাই এন্তেকাল অই যারগই। এন্তেকালর টাইমর মইধ্যে বলে আতিক্কা হু হু গরি হাঁদি উইট্টে, চোগদি ফানি বাইর অই গিয়্যই। কিছুক্ষণ উয়ান হাঁদিয়েরে আবার দেহা যাদ্দে বলে মুচকি হাসি দিয়ে, ইয়ার ফরে এন্তেকাল অই গিয়্যই। এন্তেকালর ফরে যাই ইবারে একজন শারিদে খাবত দেহের, স্বপ্নত দেহের, স্বপ্নর মইধ্যে ফুছার লর, এলাকার মইধ্যে বেশি জানাজানি অই গিয়্যই, ইবা এত বড় আল্লার ওলি, মারা যাইবার সতি হাইন্দে আবার আইস্যে। দুইয়ান হাম অইয়ে, এক্কান অইয়ে আগদি হাইন্দে, ফরদি আঁইস্যে। হদ্দে গইয়ে হনে হইবো? তো কিয়া কিয়া মাইনষে মাইনষে মন্তব্য গরের? হদ্দে গুনাহ দেইক্যে দে আগদি হাইন্দে, আল্লার আজাব দেইক্যে দে। ফরদি আবার কেন? নিয়ামত টিয়ামত দেইক্যে দে আঁইস্যে। এই এক একজন এক এক্কান। আঁরার দেশত তো আন্তাইজ্জা কেলা ফইত্তে গরইন্না বউত। আন্ধারত তীর মারন বউত। কিছু গরা ন ফরিবো। এনে অনে যদি বোতলর ফানি হাই, গাল ফসি রাখছইন দে, বারি দেরি। আর জন। হাই রাই। এই যে হাই দে ফানি নিয়ে। হড়ে যাইবা না? মাইয়াফুয়া উগ্গুয়ার আত চাই ধরিয়েরে বাজারর ইন্দি রাস্তা বাই আঁডি যারগই মৌলভী সাব। অথচ ইবা ইবার বউ। হড়ে যাইবা না? নিজর দুষ্যান নিজে হনোদিন ন দেই, সব সময় অফরর দুষ লইয়েরে ফরি তাই, আঁরা অইলাম দে জাতি। আজিয়া তামাম পৃথিবীর মুসলমান অলর নান বেকার জাতি, পৃথিবীত আর হনো জাতি নাই, হনো হাম ন গরে দে। আন্তাইজ্জা কেলা ফইত্তে গরে। আল্লাহ। হড়ে যাইবা না? আল্লাহ আঁরারে এইল্লা হারাফ ধারণাত্তুন হেফাজত গরুক, আমিন। হারাফ ধারণা ন গরিবি, হারাফ ধারণা বেশি মারাত্মক গুনাহ, বেশি মারাত্মক গুনাহ। কি হইদ্দে? ওয়াজ হদ্দুর গেইয়ে দে? হড়ে দেইবে, আল্লারে হড়ে ফাইবে? হ্যাঁ। এই জন্নতত যেত্তে জন্নতি অল যাইবো। যাইবার আশা আছে না? হ্যাঁ? আত্তান তুলো আছে? ও আল্লাহ, হদুগ্গুন মানুষ জন্নতত যাইবাল্লাই আশা গরি আত তুইল্লে দে, রাইতর 12টা বাজে। ও আল্লাহ, আমল দিয়েরে ফারাই ন ফাইরগিয়ুম। অনে দয়া গরি আঁরা বেগ্গুনরে বিনা হিসাব জন্নতর মালিক বানাই দিয়ন আল্লাহ। জন্নতি অল যেত্তে জন্নতত যাইবো, এডে বিভিন্ন প্রকারর নিয়ামত অল দিবো। হইল্লা বেইন্নে দিয়ে দে আপেল, মুসাম্বি, রংচা, সাথে কেক। আবার তোঁয়ারা ইয়ে দিয়ে দিয়ে হইদ্দে না। মানে এনে, এইল্লা এক্কান দিয়ে দেরি। দূর গিয়ে দিয়ে দে ইন। তুই তোরা হবো দে কিরে? বেইন্নে যিন দূর গিয়ে ইন। এক তরহারি দি হবার হাই। ফেরেশতা অলে হবো দে ন হইস। হাইছে আছে না আগে। দেহার মুখত লাইবো দে ডইল্লা। যেত্তে নাকি জন্নতি অলরে জন্নতর মধ্যে রিজিক দিয়া যাইবো। كلما رزقوا منها من ثمرة رزقا قالوا هذا الذي رزقنا من قبل وأتوا به متشابها ولهم فيها أزواج مطهرة وهم فيها خالدون. সকালে দিয়ে দে নাস্তা ইন দূর গিয়ে দিয়ে দে ইন এক ডইল্লা। দেহার মুখত এক ডইল্লা লাইবো। তুই ফইলা বলে দেই রাতিকে মনে মনে এন হবি। আমার ইন তো বেইন্নে হাই দি। ফেরেশতা অলে হদ্দে আগে হাইছে আছে না। যেত্তে হাইবো, দেহা যাদ্দে বলে বেইন্নে দিয়ে দে ইন দিন কালার একদম মজার মধ্যে 100% ব্যবধান। শুধু তা নয়, জন্নতি অল যেত্তে জন্নতত যাইবো, বউত জন্নতি অলত্তুন বলে জন্নতত যাইয়েরে ফোয়া ফরানে খুঁজিবো। মানে আঁত্তু উগ্গুয়া ফোয়া অইতো না। দুনিয়াত উগ্গুয়া ফোয়া নাই, উগ্গুয়া ফোয়া ফাইতাম না। এনে মনে হঅনর সাথে সাথে, ولكم فيها ما تشتهي أنفسكم ولكم فيها ما تدعون। আয়াতর তফসিরত আল্লামা কাজী সানাউল্লাহ পানিপত্তি রহমতুল্লাহ আলাইহি তফসিরে মুজহেরির মধ্যে লেহেদ্দে, জন্নতি অল জন্নতত যাইয়েরে যেত্তে ফোয়ার আকাঙ্ক্ষা গরিবো, সামনদি যাইবো দে হুর ইবা বলে সাথে সাথে গর্ভিত অই যাইবো। 1 মিনিটর ভিতর গর্ভ খালাস অই গিয়ই, 1 মিনিট বাদে ফোয়া ইবা আম্বুরের, আরেক মিনিট বাদে ফোয়া ইবা গরগরাই আঁডের, আরেক মিনিট বাদে আইয়েরে বাফর হাঁদত আত দিয়েরে হদ্দে, "আব্বু, how are you? কেমন আছো?" حور و غلماں جتنی نعمت‌ہائے تو، سب سے بڑھ کر نعمت دیدار تو۔ জন্নতি অল যেত্তে বেগ্গুন জন্নতত যাইবো, এডে বিভিন্ন প্রকারর নিয়ামত ভোগ গরিবো, এডে বলে বেগ্গুন এক্কানদি বইয়েরে গম মারিবো। ইয়া যেন বেগ্গুন স্টেজর মধ্যে বইয়েরে এক্কানদি বইস্যে, এডে অনরা মাঠত বইস্যন, জন্নতি অল জন্নতত এভাবে এক্কানদি বইবো, বইয়েরে বলে দেইবে দে এডে বিভিন্ন ডইল্যা হল উড়ের, বাতামানা উড়ের, বেসুয়া উড়ের, বগা উড়ের, এক এক ডইল্যা ফাইকর এক এক ডইল্যা রং, এক এক ফাইকর মইধ্যে এক এক ডইল্যা কালার, ফুঁয়র উগ্গুয়ার রং এক ডইল্যা, আর উগ্গুয়ার রং আর এক ডইল্যা। এন ভাবে সুন্দর গরি উড়েদ্দে, দেহার মুখত এন ন সুন্দর লাগের। আতিক্কা বলে জন্নতি অলে উগ্গুয়া হইবো দে, উড়েদ্দে বগা উগ্গুয়া হাইত ফাইত্তাম না, এনে হাইত ফাইত্তাম না হইতে দেরি, উড়ন্ত বগা ইবা বাজিয়েরে, বুনিয়েরে, প্লেটত গরি সামনে আগিয়ই। আর হতা নয়, কোরআন শরীফত হদ্দে, ولحم طير مما يشتهون। ও বন্দা, উড়ন্ত পাখি ইবা যেঁত্তে হাইবাল্লাই মনে চাইবো, বুনিয়েরে, বাজিয়েরে তোঁয়ার সামনে আই যাইবোই, প্লেট সহ। আইয়েরে, হাইয়েরে বলে প্লেট ইয়ান রাই দিয়ে। ফেরেশতা অলে আইয়েরে হইবো দে, কি রে বা? তোঁয়ারা অদ্দক হাইয়েরে আর অদ্দক এডে কা গরি গিয়ো? হদ্দে, হো এডে কা গরি? হাই ফেলাইয়ি গুঁডা। প্লেট ইয়ান দাইবো। আঙ্গুরি গুঁডা হাই ফেলাইয়ি আর হইবো। ফেরেশতা অলে হইবো দে, না, না, এডে প্লেটত গরি আইন্যে দে ইন অইয়্যে দে বুনা হল ইবা 2 নম্বর নাস্তা, 1 নম্বর প্লেট ইয়ান আগে ইয়ান হাইছে আছে না বেডা? যেঁত্তে প্লেট ইয়ান ভাঙিয়েরে হাইবো, দেহা যাইবো দে প্লেটত গরি আইন্যে দে হলত্তুন বারা প্লেটর মজা 100 গুণ বেশি অইবো। সুবহানাল্লাহ। حوران بهشتی را دوزخ بود اعراف، از دوزخیا پرس که اعراف بهشت است، از دوزخیا پرس که اعراف بهشت است۔ اے خاصۂ خاصان رسل وقت دعا ہے، امت پہ تیرے آہ کہ عجب وقت پڑا ہے۔ جو دن بڑی شان سے نکلا تھا وطن سے، پردیس میں وہ آج غریب الغربا ہے، پردیس میں وہ آج غریب الغربا ہے۔ ও বন্দা, যেঁত্তে জন্নতত যাইবা, এদিগ্গিন নিয়ামত ইন দেইবা, তারফরে বলে ফেরেশতা অলে আইয়েরে বারবার হইবো দে, ও আল্লায় যিন তোঁয়ারাল্লাই ওয়াদা গইজ্জে বেগ্গিন অদে ফাইয়্যো না, আর কিছু বাকি আছে না? ইতারা হইবো দে, এডে আর কিতা, কি লাইবো? এনে মনে হইলে মাত্র আইজ আর কি খুঁজা উদ্দে ন ফারেদ্দে। ঘরত তো খুঁজা ফরিগিয়ে, আমা আরে বাদ দেন হওয়া ফরিগিয়ে। এডে হনো খুঁজাখুঁজি নাই। এনে দিলত আকাঙ্ক্ষা আইস্যে আগে। আর ফেহাবো নাই, ফেহানো নাই, বুড়া অওয়ানি নাই, অসুখ বিসুখ কিছু নাই দে। এগোজা এক হালত। হতদিন? আবদুল আবাদ, হতদিন গনা নাই। হদ্দে এডে আর কি লাইবো? মাইনষে হদ্দে একজনে একজনে, ওডা আর কিছু ন লাগিলে এনগরি ঘন ঘন ফুছার লন না। তই কেন গরিবি? উজুত্তা না হডে চা। হদ্দে ওডা ইতারারে দুনিয়াত জ্বালাই জ্বালাই সেডেও জ্বালাবি। হদ্দে কেন গরিবি তো? এডে ফেরেশতা হদ্দে বারবার আই ফুছার লদ্দে আর কিছু লাগবে না। আরে কি লাগের ওডা আর তো? এডে যিয়ান খাইর ইয়ান হজম অই যার কি? এক্কান বাথরুম টাথরুমর ব্যবস্থা থাইলে তইলে হইতাম এক্কান টাইলস লাগাই দে, এসি লাগাই দে। এডে ইন উদ্দু নাই দে হইতে। এডে আর কি লাগে? হদ্দে উজুত্তা না হডে আছে চা। দেহেদ্দে বলে উঅরর তবকার মইধ্যে এডে উম্মতর উলামায়ে কেরাম অল আছে। টেকনাফ বাজারর ব্যবসায়ী ইবা যাইয়েরে বলে বাড়ি মারের গই। হুজুর, হন। হদ্দে আঁই আব্দুল শুক্কুর, ফান ব্যবসায়ী, আঁত্তু ফান হাইতা দে। তা আবার এডে কিয়ল্লাই আইস্যো যা, এডে ফান বেচিবি নাকি? হদ্দে নয়, নয়। এক্কান মসলা ফুছার লইতাম, কিরে ওডা, দুনিয়ার মইধ্যে জ্বালাইয়স, জ্বালাইয়স, এডে জন্নতত আইয়েরেও জ্বালাবি নে? হদ্দে হুজুর জ্বালাইদ্দে নয়, আঁরারে তো আল্লায় জন্নত দান গরিয়ে, সমস্ত নিয়ামত বেগ্গিন দিয়ে, যে টাইমত যিয়ান মনে চায় ফাইর, তারফরেও ফেরেশতা অলে আইয়েরে ফুছার লদ্দে আর কিছু বাকি আছে নে বলে, আঁরা কি হইতাম ঠার ন ফাইর। তহন হুজুরে হইবো দে তোরা দুনিয়ার মইধ্যে শীতকালে উজু বানাই নামাজ ফরগিলি দে হারে রাজি গরিবাল্লাই? হদ্দে আল্লারে রাজি গরিবাল্লাই। রুজা থাইক্কিলি দে হারে রাজি গরিবাল্লাই? আল্লারে রাজি গরিবাল্লাই। যিবারে রাজি গরিবাল্লাই রুজা থাইক্কিস, নামাজ ফইরগিস, এবাদত গরিগিস, ইবারে দেইক্কিস নে? ন দে। হদ্দে ইয়ান ফুছার লদ্দে রে, এবারে তে ফুছার লইলে হবি দে, আঁরা আইজো কিছু ন ফাই, আসল জিনিস থাগিয়ই, আঁরা এক্কা আল্লারে চাই। اور غلماں جتنی نعمت ہائے تو، سب سے بڑھ کر نعمت دیدار تو، سب سے بڑھ کر نعمت دیدار تو۔ এরফরে যেঁত্তে ফেরেশতা অলে আবার আইয়েরে হইবো, আর কিছু বাকি আছে না? হদ্দে কেন বাকি আছে না, আর আল্লারে চাইয়ুম। ফেরেশতা অলে আল্লারে যাইয়েরে হইবো, আল্লাহ, বন্দা অলরে এক্কা চাইতো চার। এত্তে আল্লাহ হইবো দে, ফেরেশতা, আঁর সমস্ত বন্দা অলরে রেডি অইতে হঅ, সমস্ত বন্দা বেগ্গুনরে জন্নতর ছাদর মইধ্যে লই যাইবো। লই যাইয়েরে আল্লাহ পাক পরওয়ারদিগারে আলম সরাসরি আইয়েরে যেঁত্তে বন্দাল্লাই সাক্ষাৎ গরিবো, বন্দাল্লাই যেঁত্তে নাকি আল্লাহ সাক্ষাৎ গরিবো, সমস্ত বন্দা বেগ্গুনে মন ফুরাই আল্লাহরে দেহনর সাথে সাথে বেগ্গুন বেহুঁশ অই যাইবি। বেগ্গুন বেহুঁশ অই যাইবি। যেঁত্তে বেহুঁশত্তুন আবার যেঁত্তে হুঁশ অইবো, ইয়ার আগে বলে যেদ্দিন নিয়ামত হাইয়্যে, হল বুনা অইতে ধরি যত বুনা হাইয়্যে, যত নিয়ামত হাইয়্যে, আল্লাহরে দেহনর সাথে সাথে সমস্ত নিয়ামত বেগ্গিন ফরাই যাইবোই। আল্লাহর নিয়ামত, আল্লাহর দিদারর নিয়ামত ইয়ান অইয়্যে দে এইল্লা। এতল্লা আল্লাহরে যদি চাইতে মনে হয়, হাত্তু হাত্তু মনে হর, আত তুলো চাই। আল্লাহরে যদি চাইতে মনে হয় দে, আজিয়াত্তুন টেকনাফ বাজার ব্যবসায়ী, আজিয়া এই বাজারর মইধ্যে সিএনজি সমিতি, মাহিন্দ্রা সমিতির মাহফিলত্তুন রাইতর 12টা বাজে আজিয়া ওয়াদা গরি যঅ, যদি আল্লাহরে চাইতে মনে হয়, এক্কান হাম গরাত থাইবা, فليعمل عملا صالحا। ও বন্দা, ভালা আমল ইয়ান যেইল্লা ছোড অইবোক ন ছাড়িবা। ভালা আমল যেইল্লা ছোড অইবোক ন ছাড়িবা। الحمد لله. الحمد لله وكفى وسلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: من أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী টেকনাফ উপজেলাধীন four stroke CNG ও মাহিন্দ্রা চালক সমবায় সমিতির মালিক শ্রমিকদের যৌথ কমিটির উদ্যোগে চতুর্থবারের মতো 2 দিন ব্যাপী ঐতিহাসিক তফসিরুল কোরআন মাহফিলর একেবারে সমাপনী দিবসের সমাপনী লগ্নে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে সিএনজি মাহিন্দ্রা সমবায় সমিতি মালিক শ্রমিক অলর অক্লান্ত পরিশ্রম এবং মেহনত, সাথে এই টেকনাফ উপজেলার ব্যবসায়ী অলর সমর্থন, সহযোগিতা, আজি এত বড় এক্কান আয়োজন, আল্লাহ আঁরারে আইবাল্লাই তৌফিক দান গইর্গে। আঁরা বেগ্গুন আল্লাহর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান, এই বয়ান এদ্দুরত শেষ। অনরা জানন, আঁই প্রায় 3-4 দিন অইতে শারীরিকভাবে খুব অসুস্থ। ডাক্তরর মানা ওয়াজ গরন। তারফরও অনরাল্লা সাক্ষাৎ অইলে অনরা এক্কা দোয়া গরিবান, এই নিয়তে, শেফার নিয়তে হাজির অই। এক্কা হতা থাই যাইবো দে, এ বছর ওয়াজ 11টা একে শেষ অই গেল গই, এইল্লা এক্কা হতা থাই যাইবো। সেই হিসাবে এনে কিছু দ্বীনি মুজাকারার নিয়তে অনরার সামনে হাজির অই। ওয়াজ যা অইয়ে 2 দিনে, এই মোতাবেক আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। আঁই অনরার সামনে পবিত্র কোরআনে মজিদর সূরায়ে কাহাফর সর্বশেষ আয়াতর শেষ অংশ তেলাওয়াত গইর্গি। এই আয়াত ইবাত আল্লাহ বয়ান ফরমাদ্দে, ও আঁর বান্দা বান্দি অল, যারাত্তু যারাত্তু আঁই আল্লাহরে চাইতে মনে হঅর। হারে? ইন মেজাজ এইল্লা অওয়া ফরিবো, অন্তরত জাগরণ এইল্লা অওয়া ফরিবো। সহজে মাইনষত্তু মনে ন হয় আল্লাহরে চাইবাল্লাই। এইল্লা কলব, এইল্লা অন্তরআলা মানুষ এহন নাই বুলি হইলেও চলে। মানুষ চায় দে, আঁই এক্কা গরি নেতা চাইত ফাইত্তাম, আঁই অমুক শিল্পপতি চাই ফাইত্তাম, আঁই অমুক স্টার উগ্গা চাই ফাইত্তাম, আঁই অমুক খেলোয়াড় উগ্গা চাই ফাইত্তাম। হজন মানুষ ফাইবা যিবার দিলত মইধ্যে গুজরেদ্দে, আঁই যদি আল্লাহরে এক্কা দেইতাম, হডে ফাইবা? যিয়ান পৃথিবীত হনো মিক্কা নাই, ইয়ান আঁই হডে ফাইয়ুম? কিন্তু আল্লাহ কোরআনর অংশ ইয়ানত হঅদ্দে, من كان يرجو لقاء ربه, যারা যারা আমি আল্লাহর সাক্ষাৎ গরিবল্লা মনে চার, আমি আল্লাহরে চাইবল্লা মনে চার, فليعمل عملا صالحا, যত ভালা হাম আছে, ছোড মনে গরি ছাড়ি ন দিবা, ভালা আমল গরাত থাহ। হন্নান কবুল অইবো অনে ন জানন। অনেক সময় কিয়ামতর ময়দানত দেহা যাইবো দে বন্দারে আল্লায় জন্নত দেদ্দে এন এক্কান আমলরে কেন্দ্র গরি। ইবা ইয়ান দুনিয়াত গইর্গে দে গুরা আমল হিসাবে। দিন এক্কান ছোড সওয়াব। গুরা আমল। কিন্তু আমল্লান আল্লাহর হাছে এমন কবুল অইয়ে দে, ওই ছোড সওয়াব মনে গরি গইর্গি দে আমল ইয়ানরে কেন্দ্র গরি আল্লাহ ইবারে জন্নত দান গরিবো। আবার অনেক সময় দেহা যাইবো দে হদিন গুনাহ নাফরমানি, হদিন ন গরের হনে, আঁই গইল্লে অসুবিধা কি? এ জবানাত ইনত্তু বাঁচিত ফারে না? এন হই এশকেরাই গরি এক্কান গুরা মিক্কা গুনাহ গরি আল্লাহ নারাজ অই গিয়ে। দেহা যাইবো দে বহু মানুষর জাহান্নামর ফয়সালা অই যাইবো দে ওই গুরা গুনাহ ইয়ান। এতাল্লা হনো ভালা আমল ছোড বুলি মনে গরি ছাড়ি ন দিয়ুম। হনো হারাফ আমল, গুনার হাম ছোড বুলি মনে গরি ন গরিয়ুম। আল্লাহ হদ্দে যদি আল্লাহ সাক্ষাৎ গইত্তো মনে হয়, فليعمل عملا صالحا, ভালা আমল গরাত থাহো। ولا يشرك بعبادة ربه أحدا, শিরিক গুনাহ ন গরিবি। এক্কান অইয়্যে দে আমলে সালেহ গরানি, আর এক্কান অইয়্যে দে শিরিক। হয় না? সব কিয়া ন মাতের দে? গুসা অই গিয়ে না, হয় না? অসুখ বুলি হইয়্যে দে। কিন্তু আল্লাহর হুকুম অইবো। এক্কান অইয়্যে দে ভালা আমল গরানি, আর এক্কান অইয়্যে দে শিরিকর গুনাহ ছাড়ানি, ন গরানি। ভালা আমল বলতে কি? শিরিক বলতে কি? আর বন্দায় আল্লাহরে দেইবো কি না? এই হয়েক্কান বিষয় ন জানিলে আয়াত ইবার মানি বুঝন কঠিন অই যাইবো। 1 নম্বর অইয়্যে দে বন্দায় আল্লাহরে দেইবো নে। ইয়ানর আগদি আগে বেগ্গুনত্তুন এক হতার বিশ্বাস ইয়ান রাহা ফরিবো দে আল্লাহ একজন আছে দে ইয়ান অয়। এডে সন্দেহ আছে না? হনিকিয়ত্তু সন্দেহ থাইলে আত তুলো আছে। বেগ্গুন কিয়ত্তু সন্দেহ নাই। আল্লাহ নাই বুলি হদ্দে ইতে নাস্তিক, ইতে কাফের, একর অধিক বুলি হদ্দে ইতে অইয়্যে দে মুশরিক। আঁরা যারা আছি, আঁরা নাই বুলিও ন হইর, একর অধিকও ন হইর। আঁরার আকিদা বিশ্বাস অইয়্যে দে আল্লাহ এক এবং একক। আল্লাহ এক এবং। তো যারা আল্লাহ নাই বুলি হর, ইতে কিয়র বলে হর? অদে আঁই ন দেইর দে। এই চক্কল জিনিস দেহা ফরে না? ন দেইর বউত কিছু বিশ্বাস ন গরে মাইনষে। আল্লাহ হদ্দে, বন্দা, আঁই আছি দে ইয়ান অইলেও বিশ্বাস গইজ্জো না, আঁর হতা মানি ন ফাইল্লেও হমাজ হম আঁই আছি দে ইয়ান শেয়ার গর। লাভ কি অইবো? ন মানস দে ইয়ানল্লাই দুজখত গেলে একদিন না একদিন 10খান দুনিয়া ফান আঁই তোরে জন্নত দান গরিম। এহন প্রশ্ন অইয়্যে দে, আল্লাহ আছে বুলি হদ্দে ইয়ান আঁই ন দেইর দে, দেই ন ফারিবি দে। মানুষ উগ্গা বলে ফাআরি রাস্তা বাই আঁডের দে, বটগাছর গুরার মইধ্যে মিডা হঁদুর গাছ এক্কান দেইয়েরে হদ্দে আল্লাহ নাই। নাউজুবিল্লাহ হঅ না। কিয়া আল্লাহ নাই? হদ্দে এতর উগ্গা বটগাছ, গুলা হতর। বটগুলো ন দেহে নিয়া? ইয়ান মলইত্তু হওয়া ফরিবো না? বটগাছ হত? আঁজা গরি ধরি ন ফারে দে এতর। কিন্তু বটগাছর গুলো এব্বে ছোঁড়ো। হঁদু গাছর ডেঁডা হতর? এন্নল ফান, মিডা হঁদু হতর? ইতে হদ্দে আল্লাহ থাইলে এত্তর এক্কান নাইনসাফি ন অইতো। এত্তর গাছ, ইক্কিনিসেরা গুলা, ইক্কিনিসেরা গাছ, এত্তর গুলা। আল্লাহ নাই। নাউজুবিল্লাহ। এন হই হই, ইতে বটগাছর গুরার মইধ্যে এনগরি ঘুম গিয়ে। হতন বাদে আতিক্কা হাউয়া উগ্গা আইয়েরে বটগাছত বইস্যে আর গুলা উগ্গা ধুম গরি ইতার নাকত ফরি আর ঘুম ভাঙি গিয়ে। হতন উঅর মিক্কা চায়, হতন নিচর মিক্কা চায়। এদ্দুরর মইধ্যে সিজদাত ফরি গিয়ে। صد هزارا شكر تيرا أي ميري پروردگار، صد هزارا شكر تيرا أي ميري پروردگار، لطف تيرا بے کران و فضل تيرا بے شمار۔ لطف تيرا بے کران و فضل تيرا بے شمار۔ হদ্দে আল্লাহ আছে দে ইয়ানত হনো সন্দেহ নাই। হদ্দে কেনে? যদি আঁর যুক্তি মতো মিডা হঁদু ফান যদি আজিয়া বটগাছ অইলে এতন আঁর জানাজা ন অইতো। مرگ درختان سبز در نظر هوشیار، هر ورق دفتری‌ست معرفت کردگار. আল্লাহ পাক পরওয়ারদেগারে আলম হদ্দে, বন্দা, আছি দে ইয়ান বিশ্বাস গর। আঁর পরিচয় লাভ গরিবল্লাই কলেজ, ভার্সিটি, মাদ্রাসা, মক্তব, ফুরকানিয়া হনমিক্কা যাই ন ফাইল্লেও, তরে তুই চা, এডে আঁরে দেবি, وفي أنفسكم أفلا تبصرون। অ বন্দা, তুইও যুদি এক্কা গরি চা, এডে আঁই আল্লার পরিচয় লুকায়িত আছে। কেনে? হদ্দে ফইলা মাথা বদর, ইবা চা চাই, এডে আছে they in কি? চুর হদ্দে না চুল হদ্দে? মারি ফেলি। ইন কি? চুল। বাড়ে না? হাডা ফরে না মাসে মাসে? ইন কি? হাডা ফরে না? জিনিস তো এক ডইল্যা, হাডা কেন ফরের? হদ্দে হারন অইয়ে দে আল্লাহ আছে দে তল্লাই। আল্লাহ হদ্দে, অ বন্দা, তোর চোগর ভোঁরগিন এদ্দুর বাড়াইয়ি দে, যেদ্দুর বাড়াইলে তরে দেইতে সুন্দর লাগে। ইয়ার ফরে স্টপ গরি দি, আর ন বাড়িস। কিয়া বেশি বাড়িলে আতিক্কে চোগ ঝাফাই যাগই, হাডিতে গেলে যুদি নাইত্তে জুরে দয় চোগর মইধ্যে কেঁচি গলিবই। ইন অইয়ে দে শরীলর বাইরর জিনিস, এতাল্লাই ইনরে আঁই বাড়াত দি, ইনরে ন বাড়িবল্লাই স্টপ গরি দি। এই হাম্মান যিবা গরি গিয়ে ইবারই আল্লাহ। ভিটামিন চাবাই দে কি? হ না? আপেল চাবাই দে কি? কুরা গুস্ত চাবাই দে দাঁতে। দুনিয়ার সমস্ত ভিটামিন বেগ্গিন চাবাই দে দাঁতে, চুলে দে নোকে, কিন্তু নোক বাড়ে, দাঁত ন বাড়ে। উল্ডা অই গেল গই। চাবার দে ইয়ান কা ন বাড়ের, চুলের দে ইয়ান কা বাড়ি যার গই? আল্লাহ হদ্দে, অ বন্দা, তুই যুদি রাতিয়া ঘুম যস, ঘুমর মইধ্যে আতিক্কে দাঁত যুদি বাড়াত থাকে দে অয়, নিচর গুন বাড়িলে উঅর মিক্কা ফাডি ন যাইবো নে, উঅরর গুন বাড়িলে নিচর মিক্কা ফাডি ন যাইবো নে? তুই বন্দায় 80 বছরদি যেদ্দুরত সুন্দর লাগে, এদ্দুর বাড়াইয়েরে স্টপ গরি দি, ইবারই আল্লাহ। তুই আঁই নাই বুলি কেনে হস? আইচ্ছা, সূর্য উডে দে হন্দি? আজ ফইয্যন্ত দোন দি উইট্টে না? কিয়া? আল্লাহ এক দে হ। হ, আল্লাহ। যুদি দুয়া অইলে, সিএনজি সমিতির সেক্রেটারি হজন? সহ নয়, ডাইরেক্ট সেক্রেটারি। যুদি দুইজন অয়, ধর উগ্গা তো আঁর ভাই, ন? ইবা। ইবার ফোঁয়ার আরো একজন যুদি সেক্রেটারি অয়, তে একজনে হইবো দে ওয়াবিল 30 টিঁয়া, 6 মাস, আর একজনে হইবো দে 60 টিঁয়া। কিয়া? প্রত্যেক জনে চাইবো দে নিজর কর্তৃত্ব ইয়ান চলাইবার লাই। ন? ইন নিয়ম দে। তইলে চ, আজ ফইয্যন্ত সূর্য উইট্টে দে হন ডাহদি? দইনদি হনদিন উইট্টে না? ফুকরদি, উত্তরদি উইট্টে না? কিয়া? আল্লাহ এক দে। আল্লাহ যুদি দুয়া অইতো, তইলে হইতো দে হইল্যা, ও আল্লাহ, এই তুঁই যেত্তে একবার লাগাতার ফুক ডাহাদি তুইল্যো, এবার আঁই এক্কা দইন ডাহাদি তুলি, আঁর ক্ষমতান দেহাই। এইল্যা অইয়ে না? আম গাছত হাট্টল ধরগি না? কি আল্লাহ হজন দে? যুদি আম গাছর মইধ্যে হাট্টল ধরে, তইলে বুঝা যাইতো দে আল্লাহ দুয়া। কিয়া উগ্গুয়া এতদিন আম গাছত আম ধরাইয়েরে দেহাইয়ে, আর উগ্গুয়া হদ্দে আঁর ক্ষমতান তোঁয়ারা ন চাইবা না, এত কেনগরি চাইবা? হদ্দে আঁই আম গাছত হাট্টল ধরে। এইল্যা অইয়ে না? হদ্দে তুই এদিক্কিন জিনিস ইন বেগ্গিন দেইলি। আইচ্ছা, ইয়ান বাদ দে না। তুই যে নিঃশ্বাস ফেলাইয়স, চাই, তুই হইল্যা দুর্বল। অ বন্দা, যেঁত্তে নিঃশ্বাস তুই ফেলাইয়স, হ ফেলাইয়ি দে জিনিস ইবা আর ন লই, চিবি ধর, মরা, আবার লইয়স যিবা যুদি এরে আবার ফেলাই ন ফারস যই, তাও মরা। তো বন্দা, তুই তো কিচ্ছু ন জানস, তুই তো এইল্যা দুর্বল। হযরত আলী রাদিয়াল্লাহু আনহুর হাছে মানুষ উগ্গুয়া আইয়েরে হদ্দে, ও আলী, আঁরাত্তুন শক্তি আছে, আল্লাহত্তুন শক্তি আছে, বেশ কম কি? তোরে কেনগরি বুঝাইতাম? তুই হন অবস্থাত আছস? হদ্দে আঁই তিয়াত। হ ঠেঙত তিয়াইয়স যে? হদ্দে দুই ঠেঙত। অনে? তোত্তুনও শক্তি আছে? কেন আছে মানে? 16 বছর না? কেন শক্তি নাই? তো হদ্দে দুই ঠেঙত তিয়াইয়স যে, চাইর ঠেং এক্কান রাহি আর এক্কান তুলিয়েরে তিয়াইত ফারিবি নে? হদ্দে ইন তো ফানি বেত। হ্যাঁ, হইয়ার। হ্যাঁ, চাই। তুই যে এক্কান রাইক্যা আর এক্কান আঙ্গো তিয়াইয়ে। হতন তিয়াইয়ে আর ইক্কা ফরি যাইতো অইছে। হযরত আলীয়ে হদ্দে, তুইল্যস যিয়ান এদ্দুর রাহি আর এক্কান ইয়ান তুল চাই। মানুষ ইবা হদ্দে, দুনিয়ান এক্কুবারে তুলিলে উঁইতে ফরি নাকশিয়ারা ন ভাইবো নে? হযরত আলীয়ে হদ্দে, তোর শক্তি এদ্দুর এরি, তুই আরেকজনরে কেনগরি সঁলাবি? দুইয়ান ঠেং যদি জমিনত্তুন উডি যাগই দে, তরে তুই সঁলাই ন ফারর। ফুঁইত অই ফরিয়েরে নাক ফিয়ারা বাঁই ফেলর। আর আমি আল্লার পাওয়ার যদি চাইতে চঅ যে, انظر إلى السماء وارتفاعها ترونه بغير عمد। ও বন্দা, আসমান উঁচু চাছ না? এত বিশাল আসমান ইয়ানরে খুঁটিবিহীন টুনি ছাড়া আমি আল্লায় রাই দিয়ে দে, ইন অইয়ে দে আমি আল্লার পাওয়ার। ও বন্দা, তারফরেও যদি বুঝত ন আইয়ে, আরেক্কান নিছিলাম, انظر إلى الشمس وشعاعها। ও বন্দা, এত বিশাল সূর্য ইবা চা চাই, পৃথিবীত্তুন বারা 9 কোটি 30 লক্ষ মাইল উঅরে, জমিনত্তুন বারা 9 কোটি 30 লক্ষ মাইল উঅরে, পৃথিবীত্তুন 13 লক্ষ গুণ বড়। এত বিশাল সূর্য ইবারে যদি আমি আল্লায় নিয়ন্ত্রণ গরিত ফারি দে অয়, আমি আল্লার পাওয়ার হদ্দুর অইবো আল্লার। তারফরও বুঝত ন আইলে, ও সমুদ্র সৈকতর মানুষ অল, انظر إلى البحار وأمواجها, সমুদ্রর বড় বড় ঢেউ তরঙ্গমালা উন এক্কা গরি চঅ না, উন চাইলে আমি আল্লার পরিচয় এডে ন ফঅন নে? তারফরও যদি বুঝত ন আইয়ে দে অয়, انظر إلى الجبال واستقرارها। ও বন্দা, এত বিশাল বিশাল পাহাড় উন চাছ না, আমি আল্লায় জমিনর ফেরাক হিসাবে গাড়ি দিয়ে দে। তারফরও যদি বুঝত ন আইয়ে, انظر إلى الأرض واتساعها। ও বন্দা, বইস্যস যে জমিন্নান চাছ না, লুয়ান্নান যদি দরো বানাইতাম, শ্বাস হডে গইত্তি, ফানিন্নান নরম বানাইলে সিএনজি উদ্দো মাহিন্দ্রা হডে চালাতি? তুই এদিক্কিন জিনিস ইন দেইয়েরও there is no God হইলি দে। তোর কল্যাণ চাইবো ঝাঁডার বাড়ি ফেললি ওডো। তুই আল্লাহ নাই বুলি কেনে হইলি? আল্লারে মানি ন ফারর দেরি। আছে দে ইয়ান স্বীকার গরছ না? এই নাস্তিক্কা, তুই এদিক্কিন জিনিস ইন ন দেহস না বেডা। তুই আল্লাহ নাই বুলি কেনে হইলি? আরে কারেন্ট জ্বলের দে, ঘরত কারেন্ট জ্বলে না ন জ্বলে? ছয় আল্লার ফরিচয় আল্লাহ হডে হডে দিয়ে কারেন্টর ভিতরে। এডে ঘরর মইধ্যে আতিক্কা দেহা যার দে, উজুরর ঘরত গিয়া বাত্তি মিনি মিনি গরের। মেস্তেরি লই গিয়ে হদ্দে আর্থিং দুর্বল অইয়ে। আর্থিং দুর্বল অইয়ে মানি লুয়া এক্কান মেডির তলে দিল দে, ইয়ান মেডিয়ে হাই ফেলাইয়ে দে। চাও না হন চাই, বুঝিয়েরে হইয়্যে নে, ওয়াজত আইলে আঁরা হদুন আছি দে ন বুঝিয়েরে, ঠিক হইয়েরে আত তুলি ফেলাই দে, আসলে দিয়ে একবারে বেঠিক ইয়া। কা বুঝিয়েরে হইয়্যো চাই, এই গুরা হাম কি? আঁই তো ডঁর হাম গরি দে, এব্বে ডঁর হাম ন গরিস, গুরা ইনত্তু আগে গর, ভালা আমল গরিবে। আর এক্কান ন গরিবে, ইয়ান কি? শিরিক গুনা ন গরিবে। আইচ্ছা, নুয়া জামাই যদি ওরত বেড়াইতে যায়, দুই কাটন লইয়ে, নিজর কাটন লইয়ে দে গরুর গু, ওরর কাটন লইয়ে দে মিষ্টি। নিজর কাটনত কি? আরো গরুর গু লইয়ে ফোয়ানা লইতো না। হন্নি, একবার টলটইল্যা ফানি না। নুয়া জামাই আরো যেত্তে ওরর ঘরত গেইয়্যে, আলাআলি শুনা শুনা, ও মানে দুলাভাই আইস্যে, দুলাভাই আইস্যে হইয়েরে বেগ্গুনে আতত্তু হারি লইয়্যে। ফইলা যেত্তে মিষ্টি টিষ্টি দেইক্যে, মাশাআল্লাহ, বইয়্যো। যেত্তে নিজর কাটন ইবা খুইল্যে, দেহে দে গরুর গু। গোলামর ফোয়ারে এক্কো লাথি দে। এন হইবো? তইলে ওরর ঘরত যাইবার সতি যদি এক কাটন মিষ্টি লই, আরেক কাটন যদি গু ল, ইয়ান যেন নিকৃষ্ট হাম, লাথি হাইবা। ও বন্দা, দুনিয়াত যেদিক্কিন আমল গরি যাইবা যো, এক কাটনত আমল লই যাই, আরেক কাটনত যদি শিরিক গুনা গরি গেইয়্যো দে অয়, ইন ফেহানাত্তুন বারা নিকৃষ্ট নয় নে, জাহান্নামত যা ফরিবো। শিরিক ইয়ান ফেহানাত্তুনও বারা নিকৃষ্ট, জাহান্নামত যা ফরিবো। তাইলে শিরিক গুনা ন গরিবা। ইবা কি? উঅরদি লেক্কি দিবা। আইচ্ছা, ইবা বাদ দও। কলমা ফরো, আঁরার কলমাও ফরো। এই আন্তা মারর না হন। বউত জাগাত কলমা ফইত্তে হইলে লা ইলাহা ইল্লা আন্তা সুবহানাকা ইবা ফরে দে। কিরে ওডা ইবা কা ফরিলি? ইবা তো মুসিবতর দোয়া, হদে আঁই জানি, মুসিবতর দোয়া দে। তুই ইবা কা ফরি গিয়স? হদে অনে যেত্তে কলমা ফইত্তে হইয়্যো। আঁই মুসলমান অই কলমা ন জানি দে এত বড় মুসিবত আর কি? তাইলে ইবা ফরি গিয়ে দে। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। ও টেকনাফর মুসলমান অল, এতদিন কলমা ফরগিয়ো, কলমার অর্থয়ান শিখি যঅ আজিয়া। আঁরা তো কলমা ফরগি, কলমার অর্থ গরি দে হইল্যা, লা ইলাহা ইল্লাল্লাহ, আল্লাহ ব্যতীত কোনো মাবুদ নাই, মুহাম্মাদুর রাসূলুল্লাহ, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর প্রেরিত রসুল। ইন কলমার মানি নয়, ইন অইলদে শব্দর মানি। কলমার মানি কি হইত ফারো নি? লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ মানি শিরিক মুক্ত ঈমান গঠন গরো। মুহাম্মাদুর রাসূলুল্লাহর মানি দে বেদাত মুক্ত আমল গঠন গরো। লা ইলাহা ইল্লাল্লাহ। এডে 12 অক্ষর। এডে উগ্গার মইধ্যে নুক্তা আছে না? নুক্তা চিনো না? আলিফ সাকিন বার নিচে। ই ফরিগিয়ে না গুরা থাকে। এই বার নিচে দি নুক্তা আছে না, ইবারে হয়দে নুক্তা ইয়া। এই যে নুক্তাওয়ালা হনো হরফ কলমাত আছে না? সনা যেদুক্কুন হরফ আছে। লাম আলিফ আলিফ লাম হা আলিফ লাম আলিফ আলিফ লাম লাম হা মিম হা মিম দাল র সিন ওয়াও লাম আলিফ লাম লাম হা। 24-25 যেদুক্কুন অক্ষর আছে, একটা অক্ষরর মইধ্যে নুক্তার দাগ ন লাগে। আল্লাহ হদ্দে, ও বন্দা, লা ইলাহা ইল্লাল্লাহ যেন নুক্তার দাগ ন লাগে, তোর ঈমানত যেন শিরিকর দাগ ন লাগে, মুহাম্মাদুর রাসূলুল্লাহ যেন নুক্তার দাগ ন লাগে, তোর আমলত যেন বেদাতর দাগ ন লাগে। লা ইলাহা অউর ইল্লাল্লাহ মে নুকতা নেহি। লা ইলাহা অউর ইল্লাল্লাহ মে নুকতা নেহি। দেখিয়ে কিয়া রমজ হ্যায় কুদরত কি ইস পয়গাম মে। দেখিয়ে কিয়া রমজ হ্যায় কুদরত কি ইস পয়গাম মে। আব এজাফা গায়র মুমকিন, রব্বে কাবা কি কসম। এক নুকতা কি ভি গুঞ্জাইশ নেহি ইসলাম মে, এক নুকতা কি ভি গুঞ্জাইশ নেহি ইসলাম মে। লা ইলাহা ইল্লাল্লাহ মানি আঁর ঈমানান শিরিক মুক্ত অওয়া ফরিবো। ঈমানর মইধ্যে শিরিক থাইতো নয়। মুহাম্মাদুর রাসূলুল্লাহর মানি অইয়্যে দে, আঁই যিন আমল গরি গিয়ুম, ইনর মইধ্যে নিজস্ব মনগড়া পদ্ধতি হনো আমল থাইতো নয়, বেদাত থাইতো নয়। শিরিক মুক্ত ঈমান, বেদাত মুক্ত আমল, এই দুনিয়ান যদি গঠন অইয়্যে দে অয়, অনে অইলান দে পরিপূর্ণ ঈমানদার, অনে যেত্তে নাকি আল্লাহর হাঁছে যাইবান, আল্লাহ পাক পরওয়ারদিগারে আলম অনল্লাই হিসাবে ইয়াসির, সহজ হিসাব গরিয়েরে আমলনামা ডান হাতত দি চিরস্থায়ী সুখের ঠিকানা জন্নতত ভর্তি গরাই দিবো। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, মান কানা ইয়ারজু লিকা রাব্বিহি, ও আঁর বন্দা, যদি আঁল্লা সাক্ষাৎ গইত্তো মনে হয় দে অয়, ফালইয়ামাল আমালান সালিহা, ভালা আমল গরো, আমল ছাড়া হনো উফায় নাই। তুঁই হার ফোয়া, হার নাতি, হার ভাই, ইন চাইতো নয়। নূহ আলাইহিস সালাতু ওয়াস সালামর ফোয়া ডাইরেক্ট আওলাদে রসুল, মাঝদি হনো তম ছাড়া। ইয়া আঁরার দেশত উগ্গা ইদিবা অইলো 54 তম। খতম। 54 না? রবিউল আউয়ালর মধ্যে উগ্গা ইয়ে দে। ইবা খতম। ইবা 54 তম। আঁরা হইদ্দে 54 তম নয়। হনো তম ছাড়া ডাইরেক্ট আওলাদে রসুল কেন আইন্যে? ডাইরেক্ট। কিন্তু ঈমানও নাই, আমলও নাই, নবীর হনো তরিকা নাই। আল্লাহ হদ্দে, আঁই মাঝখানে হনো তম ছাড়া ডাইরেক্ট কেন আইন্যে? ডাইরেক্ট নবীর ফোয়ারে আঁই আল্লাহ দুজুগত দি দে টোরালা চাই দেরি। আবার ইব্রাহিম আলাইহিস সালাম অইয়্যে দে নবী, বাফ অইয়্যে দে কাফের। ফোয়া নবী, ফোয়ারে জন্নত, বাফরে জাহান্নাম। নূহ আলাইহিস সালাম বাফ অইয়্যে দে নবী, বাফ জন্নত, ফোয়া কেনান কাফের, ফোয়ারে জাহান্নাম। আঁই আল্লাহর হাঁছে ঈমান এবং আমল ছাড়া অইন্য হনো পরিচিতি দিয়েরে ফারাইত ন ফারিবা। অইন্য হনো পরিচিতি দি আঁরত্তুন ফার গরাইত ন ফারিবা। আবার অনেক সময় দেহা যাইবো দে লূত আলাইহিস সালাম, নূহ আলাইহিস সালাম এবং লূত আলাইহিস সালাম, উন অইয়্যে দে পয়গাম্বর, ইতারার বউ অইয়্যে দে জাহান্নামী। চাইয়া, আবার ফেরাউন ইতে অইয়্যে দে কাফের, ইতার স্ত্রী অইয়্যে দে জন্নতি। বুঝছন নি? হেদায়ত ইয়ান আল্লাহ প্রদত্ত দান, এডে হনো সন্দেহ নাই, হনো সন্দেহ নাই। আর নইলে ফেরাউনর ঘরর বউ ইবা জন্নতত বিশ্বনবীর স্ত্রী অইবো হদ্দে। আসিয়া, আসিয়া জন্নতর মধ্যে আঁরার নবীর লয় শাদি অইবো হদ্দে আসিয়া। কিয়া? আল্লাহ হদ্দে, আঁই যদি জামাইর ইক্কা চাইয়েরে বউর বিচার গরি ফেলাইলে আসিয়া তো হনোদিন জন্নত ন ফাইবো। বাফর ইক্কা চাই ফোয়ার বিচার গরি ফেলাইলে ইব্রাহিম জন্নত ন ফাইবো। ফোয়ার ইক্কা চাই বাফর বিচার গরি ফেলাইলে নূহ আলাইহিস সালাম জন্নত ন ফাইবো। এতল্লা আল্লাহর আইন অইয়্যে দে, আঁর হাঁছে হন ফোয়া, হার ফোয়া, হার নাতি, হার ঝি, ইনাত্তু চাইবার হনো গিয়া নাই। আঁই আল্লাহর এডে যদি ঈমান উদ্দা আমল লইয়েরে আইস্যো দে অয়, যার ফোয়া অইবা অ গই, ঈমান আমল ঠিক থাইলে তোঁয়ারে আঁই জন্নতর মেহমান বানাই দিয়ুম। এতল্লা ঈমান আমল ইন ঠিক গরো। ঈমান ঠিক গরিবা দে, শিরিকত্তুন ঈমানরে বাঁচাইবা। আমল ঠিক গরিবা দে, বেদাতত্তুন। হুজুর, বেদাত হদ্দে ইন কি? ইন দেইতে গম লাগে নি? রাতিয়া লাগে দে ইন ফিঁয়াজুর নান নি? কিন্তু বেইন্যা যেত্তে সূর্যর হঅরত লই গিয়ে, দেহে দে ইন বেগ্গুন ছঅল আল্লাহ দি। রাতিয়া মানুষ উগ্গা ওয়াজত্তু যাদ্দে, বুড়া মানুষ। আঁধারত আতিক্কা আঁডেদ্দে, ঠেঙর মইধ্যে দরা দরা বাইজ্জে, আর হদ্দে এদিন ফিঁয়াজু এডে থাকি গিয়ে। দেখি যা বললাম। বেইন্যা শঅরে নাতিরে ডাহের, নাতি আই, হডে? ফিঁয়াজু হাতি। ও মারে, অ দাদা, তুই এত শঅরে ফিঁয়াজু হডে ফালি? তোরে হালিয়া তল্লা আইন্নি দে বেডা মাহফিলত্তু। আই, আই। এন হই ডাহা দি বোয়া গরাই, জেফত্তু নেলাইয়েরে যেত্তে নাতির সামনে দিয়ে দেহে দে বেগ্গিন ছঅল আল্লাহ দি। নাতিয়ে হদ্দে, অ দাদা, যার বেগত্তে জাগা ন ফদ্দে না। ইন ফিঁয়াজু না, ইন তো ছঅল আল্লাহ দি। হদ্দে আঁই মনে গরিগিলাম দে ফিঁয়াজু, অ গিয়ে দে ছঅল আল্লাহ দি। অ বন্দা, রাতিয়া আঁধারত ফেঁডাইয়্যে দে ফিঁয়াজু বুলি মনে গরি, বেইন্যা সূর্যর ফঅর ফরিগিয়ে দেহা যার দে ইন ফিঁয়াজু না ছঅল আল্লাহ দি। দুনিয়ার মইধ্যে মনে গরো দে আঁই গরিদ্দে ইন বেগ্গিন সুন্নতর হাম, সকল ঈদের সেরা ঈদ, সকল ঈদের সেরা ঈদ। তাড়াতাড়ি ট্রাকত উঠছো না, উগ্গা মিছিল গইচ্ছো না, ইন বেগ্গিন সুন্নত, সুন্নত হই হইয়েরে গরি গিয়ো দে, নিজর পক্ষত্তুন বাড়াই বাড়াইয়েরে, নবীর নামে কেক উদ্দো হাইট্টো দে, happy birthday to you ইয়া রাসূলুল্লাহ হইয়ো দে, ইন বেগ্গিন সুন্নত হইয়েরে গরি গিয়ো দে, অ বন্দা, ফিঁয়াজু বুলি হই ফেঁডাইয়্যো দে, ময়দানে মাহাশরত যেত্তে যাইবা, আল্লাহর পয়গাম্বরর সামনে যেত্তে যাইবা গই, তহন পয়গাম্বরর সামনত্তুন যেত্তে দুঁরাই দিবো, سحقا سحقا لمن غير بعدي। ও বন্দা, জবিনর মইধ্যে খ্রিস্টান অলর নান, আঁর ধর্ম ইবারে তারা বিকৃত কিয়ল্লা গরিগিয়্যে, সাধারণ মানুষ অলরে সুন্নত বুলি হই হই বেদাত কিয়ল্লা হইয়্যে, দূর অই যা, দূর অই যা, তরাল্লা হাউজে কাউসারর ফানি হারাম। فسوف ترى إذا انكشف الغبار أفرس تحت رجلك أم حمار، أفرس تحت رجلك أم حمار। এতল্লাই বেদাত ইন দেইতে সুন্দর লাগে। চকচইক্কা, উজো সুজোরে, গাড়ির ফুলে তুলে বড় সুন্দর লাগে। কিন্তু ইক্কা চোখ নইদ্দে। সুন্নত যিন আছে, ইন এ জমানার মইধ্যে এক্কা কঠিন মিক্কা অইবো। ইলিশ মাছ এক্কা মজা হাইতে মনে হইলে কেঁডা ন থাইবো না? এই জমানার মইধ্যে সুন্নত ইন ইলিশ মাছর নান অই গিয়ে দে। এক্কা কঠিন মিক্কা অই গিয়ে দে। কিন্তু ইনর মইধ্যে মজা বেশি। ইন অনে আমল গরি চঅন। হাজার মুখী অনে ফিতনার সম্মুখীন অইবেন, বাধার সম্মুখীন অইবেন, কিন্তু সফলতা অইয়ে দে আল্লাহর পয়গম্বরর আদর্শ মানানে। আল্লাহ আঁরা বেগ্গুনরে এই শিরিক মুক্ত ঈমান, বেদাত মুক্ত আমল গঠন গরি জন্নতত যাই আল্লাহরে চাইবল্লা তৌফিক দান গরুক। সিএনজি মাহিন্দ্রা সমিতির মালিক এবং শ্রমিক ভাই অলর আজিয়ার এই মাহফিলরে আল্লাহ কবুল গরুক। 2 দিন ব্যাপী এই মাহফিলত যেদুক্কুনে সহযোগিতা গরিগি, যে যেভাবে গরিগি, আল্লাহ বেগ্গুনর সহযোগিতারে কবুল গরি নি'মাল বদল দান গরুক। বিশেষ গরি এডে যেদুক্কুন ব্যবসায়ী ভাই অল আছে, সিএনজি চালক, রিক্সা চালক, মাহিন্দ্রা চালক, ট্রাক চালক, বাস চালক, যত চালক আছে, আল্লাহ বেগ্গুনর জান, মাল, ইজ্জত, আবরুর হেফাজত গরুক। বউত সদস্য ভাই অলে দোয়ার আবেদন গরিগি, বিশেষ গরি টেকনাফ উপজেলা সিএনজি এবং মাহিন্দ্রা চালক মালিকগণের যৌথ উদ্যোগে আয়োজিত তফসিরুল কোরআন মাহফিলে দোয়া চেয়েছেন সিএনজি সংগঠনের সভাপতি নুরুল হক, সকল সিএনজি ও মাহিন্দ্রা চালক মালিকগণের মরহুম পিতামাতা আত্মীয় স্বজনের জন্য। আঁই এ বিষয়টি গাড়িত আঁর উগ্গা ভাই, এই এরিয়ার অর্থ সম্পাদক রফিক ভাই, ইবার আব্বা আম্মা দুনুজন এন্তেকাল অইয়্যে, দোয়া চাইয়্যে। তারফরে আঁর আইনতো গেল দিলে আরো একজনে দোয়া চাইয়্যে, বাড়ি চন্দনাইশ। কি নাম আছে, নাম্মান ফরা গিয়ে। এইল্লা আরো যেদুক্কুন আঁর বেগ্গুনে কি আল্লাহ দেহা অইয়্যে নি, বেগ্গুনে কি দোয়া ন চাইতো না? বেগ্গুনল্লা দোয়া গরিগিয়ুম। হালি সবচেয়ে বেশি দোয়া চাইতো না নিজল্লা। আঁই এত নিয়ত অয় অনরার সামনে হতা হইতে কিন্তু এনা হনদিন কল্পনা ন গরি। অনরা বেগ্গুন এখলাসর সহিত বইস্যন হয়তো, এতল্লা আল্লাহ আঁরে তা কিছু হতা হইয়্যে। ইন আঁই ওয়াজ অনরারে গরিগি দে ন, নিজরে নিজে গরিগি দে। আল্লাহ আঁরে আমল গরিবার, অনরারে আমল গরিবার তৌফিক দান গরুক। আল্লাহ যা হইলাম আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। আমিন। الحمد لله رب العالمين. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. يا الله، يا أرحم الراحمين، يا رب العالمين. আয় আল্লাহ, টেকনাফ উপজেলা সিএনজি ও মাহিন্দ্রা চালক মালিকগণর যৌথ উদ্যোগে আয়োজিত আজিয়ার এই তফসিরুল কোরআন মাহফিলরে কবুল ফরমাও। ইয়া আল্লাহ, এই মাহফিল সফল গইত্তে যে যেভাবে সহযোগিতা গইজ্জে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, সবচেয়ে বড় সহযোগিতা শেষ ফইয্যন্ত আইয়েরে বইস্যে। আয় আল্লাহ, অনেক ভাই অকলে বইবল্লা এক্কান জাগা ন ফাই, অনেকক্ষণ ফইয্যন্ত থিয়াই থিয়াই কোরআনর হতা, অনর হতা ফুইন্যে। আয় আল্লাহ, বেগ্গুনর জিন্দেগির সমস্ত গুনাহ মাফ ফরমান আল্লাহ। আয় আল্লাহ, আঁই দোষী অফরাধী গুনাহগার। আয় আল্লাহ, এর উঅরে মুসাফির হিসাবে অনর নবীয়ে হইয়্যে দে মুসাফিরর দোয়া কবুল গরিবো। আয় আল্লাহ, আঁর যেদুক্কুন ভাই অকলে হাত টাইন্যে বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দেন আল্লাহ। সাদা সাদা দাড়িওয়ালা মুরব্বি অকলে হাত টাইন্যে বেগ্গুনর জীবনর গুনাহ মাফ গরি দেন আল্লাহ। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরর মইধ্যে শায়িত আছে আল্লাহ। হন অবস্থাত আছে ন জানি মওলা। আয় আল্লাহ, আঁরার যারার মা বাপ কবরর বাসিন্দা অই গিয়ে, কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, বিশেষ গরি এই সিএনজি মাহিন্দ্রা চালক সমিতির, আয় আল্লাহ, যে সমস্ত সদস্য ভাই, দায়িত্বশীল ভাই অকল আছে, যারার মা বাপ ইন্তেকাল অইয়্যে, বেগ্গুনর কবররে জন্নতর বাগান বানাই দিও। যারার মা বাপ বাঁচি আছে, হায়াতে তাইয়্যিবা দান ফরমাও। আয় আল্লাহ, টেকনাফ বাজারর যেদুক্কুন ব্যবসায়ী অকল আছে, ব্যবসার মইধ্যে দিন বদিন উন্নতি তরক্কি দান ফরমাও। ব্যবসায়ীরে, ব্যবসার সমস্ত প্রতিষ্ঠানরে আসমানি জমিনি আগুন ফানির বালা মুসিবতত্তুন হেফাজত ফরমাও। আয় আল্লাহ, বিশেষ গরি আগুন বিদ্যুতর বালা মুসিবতত্তুন হেফাজত ফরমাও। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, আঁরার ভিতর অনেকে অসুস্থ। আয় আল্লাহ, অসুস্থ শরীর লই ডাক্তারর নিষেধ থাহা সত্ত্বেও অতক্ষণ পর্যন্ত প্রায় রাইতর 12টা পার অই গিয়ে। আয় আল্লাহ, রাস্তার কান্দাত বই বইরে ভিক্ষুকর মতো অনর হাঁছে হাত টাইন্যে দে। আয় আল্লাহ, যেদুক্কুন বিয়ারাম অকল আছে, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। সামনে সিএনজি মাহিন্দ্রা সমবায় সমিতির নির্বাচন। আয় আল্লাহ, সৎ যোগ্য যারার দ্বারা দেশর দশর খেদমত অইবো এইল্লা মানুষরে নির্বাচিত গরি দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা যারা হাত টাইন্যি, ইয়া আল্লাহ, আঁরার ভিতর অনেকে কর্জদার, কর্জ পরিশোধ গরিবার তৌফিক দান ফরমাও। উপযুক্ত ছেলে মেয়ের সুন্নত তরিকায় বিবাহ শাদীর ইন্তেজাম ফরমাও। আয় আল্লাহ, সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমাও। ফিলিস্তিনর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমাও। আয় আল্লাহ, আরাকানর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমাও। আয় আল্লাহ, সারা বিশ্বর ইসলামরে জয় গরি দেন আল্লাহ। মুসলমান অলরে বিশ্বব্যাপী নেতৃত্ব আল্লাহ কবুল ফরমাও। ইয়া আল্লাহ, আফগানর ইমারতে ইসলামিয়ারে মজবুত গরি দেন আল্লাহ। আয় আল্লাহ, শামর ইমারতে ইসলামিয়ারে মজবুত গরি দেন আল্লাহ। আয় আল্লাহ, আঁরার দেশর মধ্যে খেলাফত আলা মিনহাজিন নুবুওয়া কায়েম গরি দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি আল্লাহ, আঁরা বেগ্গুন দোষী অপরাধী গুনাহগার। জীবনত যা গুনাহ গইজ্জি সমস্ত গুনাহত্তুন তওবা গরির, আঁরার তওবারে কবুল ফরমান আল্লাহ। ইয়া আল্লাহ, আঁরার দেশর উঅর শান্তি রহমত নাজিল ফরমান আল্লাহ। আয় আল্লাহ, বিদ্বেষী সমস্ত চক্রান্তত্তুন আঁরার মাতৃভূমিরে হেফাজত ফরমান আল্লাহ। বিশেষ গরি পার্বত্য অঞ্চলর সমস্ত খ্রিস্টান মিশনারি অলর কার্যক্রমত্তুন হেফাজত ফরমান আল্লাহ। ইয়া আল্লাহ, আঁরার দেশর যত প্রশাসন অল আছে, বেগ্গুনর দিলর মধ্যে হিম্মত বাড়াই দেন আল্লাহ। আয় আল্লাহ, বিশেষ গরি সেনাবাহিনীরে ইয়া আল্লাহ, দেশপ্রেম দিয়েরে দেশর রক্ষার লাই জীবন দিবার তৌফিক দান ফরমাও। আয় আল্লাহ, আরো যত পোস্টর মধ্যে যত বাহিনী অল আছে, বেগ্গুনর দিলর ভিতর দেশপ্রেম ঢালি দেন আল্লাহ। পাশাপাশি ইমানি জাগরণ সৃষ্টি গরি দেন আল্লাহ। মুসলমান অল, মসজিদ মাদারেস, উলামায়ে কেরাম অলর আজমত মুহাব্বত তারার অন্তরত ঢুকাই দেন আল্লাহ। ইয়া আল্লাহ, এই মাহফিলরে কিয়ামত পর্যন্ত আল্লাহ কবুল ফরমান আল্লাহ। এই মাহফিলর উসিলায় এই এলাকার প্রত্যেকটা ঘরে ঘরে কোরআনি শিক্ষার ব্যবস্থা কায়েম গরি দেন আল্লাহ। নামাজির সংখ্যা বৃদ্ধি গরি দেন আল্লাহ। নামাজির সংখ্যা বৃদ্ধি গরি দেন আল্লাহ। আয় আল্লাহ, সমস্ত গুনাহত্তুন আঁরারে হেফাজত ফরমাও। আয় আল্লাহ, আঁরা বেগ্গুনরে সমস্ত বিয়ারামত্তুন হেফাজত ফরমাও। আয় আল্লাহ, আখেরি ফরিয়াদ, গত বছর এই মাহফিলর মইধ্যে মুনাজাতত আছিল দে এইল্লা বহু মানুষ, এই বছর মুনাজাতর আগে আগে কবরর বাসিন্দা অই গিয়ে। আয় আল্লাহ, আঁরা যারা হাত তুইল্লি ন জানি হাল্লা বুলি জিন্দেগির শেষ মুনাজাতর, ন জানি হাল্লা বুলি জিন্দেগির শেষ রাইতর, ন জানি হাল্লা বুলি জিন্দেগির শেষ তওবার। আয় আল্লাহ, ন জানি হাল্লা বুলি জিন্দেগির শেষ মুনাজাতর। আল্লাহ, আঁরার হাত্তিন মুখত মুছিবার আগে আগে অনর রহমত দি জিন্দেগির গুনাহ ইন মুছি দন আল্লাহ। আয় আল্লাহ, আঁরারে মাফ গরি দন আল্লাহ। আয় আল্লাহ, আঁরারে মাফ গরি দন আল্লাহ। আয় আল্লাহ, রাইতর 12টা বাজে, আল্লাহ, সাদা সাদা দাড়িওয়ালা মুরব্বি অলে হাত টাইন্যে দে। আয় আল্লাহ, অনত্তুন আঁরারে ন লাগের, অনত্তুন বন্দা ন লাগের। আয় আল্লাহ, আঁরাত্তুন অন বাদ আর হনিক্কা নাই আল্লাহ। রাইতর নিশির মইধ্যে ভিক্ষুকর মতো হাত টাইন্যি দে আল্লাহ, আঁরা বেগ্গুনরে মাফ গরি দন আল্লাহ। আল্লাহ, ময়দানে মাহশরত কুটি কুটি মানুষরে বিনা হিসাব জান্নাত দান গরিবান। আল্লাহ, তারার ভিতরে আঁরার নাম্মান অন্তর্ভুক্ত গরি দন আল্লাহ। আয় আল্লাহ, জান্নাতত যাইয়েরে অনর দিদার, অনর মুলাকাত, অনর সাক্ষাৎ নসিব গরি দন আল্লাহ। ইয়া আল্লাহ, আখেরি ফরিয়াদ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, মৃত্যুর বিছানার মইধ্যে উগ্গা মুচকি হাসি দি কলমায়ে তৈয়বা ফরি ফরি যাইবার তৌফিক দান ফরমাইন আল্লাহ। جس گھڑی نکلے بدن سے میرے جاں، کلمۂ توحید ہو وردِ زباں۔ ربنا یا ربنا یا ربنا، کر لے تو مقبول میری یہ دعا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين، بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين.